นะ ตี 3 นะ ตี 4 ตี 5 ก็อยู่ตวยกั๋นตรงนี้ 2 ชั่วโมง ศรัทธาญาติโยม มีศรัทธาเข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์แล้วนะ แม่จิรพันธ์ ป้านายเกษณี ชัยเทพ นับถือน้ำใจ๋เลยคนเฒ่าเนาะ แม่จิรพันธ์นี่ก็เข้ามาทักทายทุกวัน ตางเฟซบุ๊กไลฟ์ แม่ครูเกษณี ป้านายก็ดี ก็ทุกวันเหมือนกั๋น โผล่ออกไลฟ์สดก็เด้งมาจื้ออี่แม่เขา ก็ดีใจ๋เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เหมือนกับว่า เออ อู้ไปนี่บ่มีใผฟัง ก็มีอี่แม่เนี่ยเข้ามาฟังทุกวัน ทุกวัน ศรัทธาญาติโยมมาปบปะกั๋นวันนี้วันตี้ 27 นะ วันศุกร์ตี้ 27 เดือนกุมภา 2569 ก็จะใก้แล้วเนาะ ใก้หยังอาจ๋ารย์ ใก้จะสิ้นเดือน ใก้จะหมดเดือนแหมละ อี่แม่อี่ป้อตังหลาย เดือนมกราผ่านเข้าไปแล้ว 1 เดือน 30 กว่าวัน เดี๋ยวนี้เข้ามาสู่เดือนตี้ 2 ก็เหลืออีกวันเดียว วันนี้ 27 28 ก็จบแล้วนะ เดือนกุมภาก็จะหมดจะเสี้ยงละ ต่อจากนี้ก็จะเข้าเดือนมีนา เริ่มจาก 1 แล้วก็เดี๋ยวก็แป๊บเดียวก็สิ้นสุดมีนา มีนาก็จะเข้าสู่เมษาเอาแหมแล้ว เข้าสู่เมษานี่งานหลายด้านหลายอย่างเนาะ ศรัทธาญาติโยมตี้จะมีในช่วงของเดือนเมษา โดยเฉพาะเรื่องราวของงานในช่วงเมษานี้ก็จะมีงานอันปี๋ใหม่ ปี๋ใหม่สงกรานต์เนาะ ได้ข่าวว่าประเทศเปื้อนบ้าน ประเทศเขมรไปจดลิขสิทธิ์สงกรานต์ว่ะ จดสิทธิบัตร สิทธิบัตรสงกรานต์ ประเทศใดจะทำ จะเล่นสงกรานต์ ต้องไปขออนุญาตจากเขมร เออ เนี่ย ไปเนาะ ศรัทธา เปิ้นมีมาแต่เก่าก่อนโบราณ เปิ้นในภูมิภาคสุวรรณภูมินี่เปิ้นก็ทำกั๋นมาเมินละ ไปทำหื้อเป๋นเรื่องเป๋นอะหยังของเขา นี่ศรัทธา บ่าเดี่ยวนี้มันเป๋นอะหยังไปฮู้ บ่ฮู้โลกเฮานี่เนาะ คนขี้โกง คนหัวหมอนี่นัก จบแพทย์จบหมอกั๋นเยอะ หมอสนนชัยนี่นะ เอาละศรัทธา ก่อนอื่นและก่อนอ่านก็ปากั๋นไหว้พระสวดมนต์เสียก่อน แม่บุญเรือง ชัยเงิน ตื่นเจ๊าเหมือนกั๋น เจริญปอนเน้อโยมแม่ ปี้น้องจากต้นผึ้งฝางนะ ไปเมืองฝางวันนั้นปะกั๋นสักกำ วันนี้ได้ปาศรัทธาญาติโยมไหว้พระสวดมนต์ก่อน เดี๋ยวก็อู้กั๋นสาระธรรม อ้าว กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุ Dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. กราบพระพร้อมกั๋นนะ ศรัทธาญาติโยม กราบนึ่ง Buddhaṃ varantaṃ sirasā namāmi. กราบสอง Dhammaṃ varantaṃ sirasā namāmi. กราบสาม Saṅghaṃ varantaṃ sirasā namāmi. อ้าว ไหว้พระสวดมนต์ทำวัตรเช้าเรียบร้อยแล้วเนาะ ก็ต่อไปก็จะได้สนทนาอู้จ๋า สิ่งอันเป๋นสาระประโยชน์ สิ่งละอันพันละหน้อย มาฝากมาแบ่งปันกับศรัทธา อี่ป้ออี่แม่ตังหลาย ผู้ตี้ตื่นเจ๊า ผู้ตี้ตื่นตั๋ว ลุกเจ๊ามาฟังน้ำฟังธรรม ก็ถือว่าเป๋นมังคละ เป๋นมงคล เตวดา เตวดาหุมฟังธรรมอย่างใด อี่ป้ออี่แม่ตังหลาย ผู้มีจิตใจ๋เหมือนเตวดาก็เป๋นเช่นนั้นเหมือนกั๋น ตื่นมาเนาะ ขวนขวายตี้จะฟังธรรม บางคนนี่ โอ้ ถ่านวิทยุหมดนี่เดือดร้อนนะ โอ้ ต๋าย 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 บ่ได้ฟังแล้วนะ สมัยเมื่อใจ๊ถ่านเนาะ ส่วนใหญ่ก็ยังใจ๊อยู่เหมือนกั๋นนะ ใจ๊ถ่าน เปิ้นบอกว่า วิทยุตี้ใจ๊ถ่านมันดังดีนะ อาจ๋ารย์ว่า มันบ่โซ่โซ่ซ่าซ่า วิทยุตี้อันเสียบปลั๊กเสียบไฟนั้น เสียงมันบ่ดีเหมือนนั้น วิทยุตี้อันใส่ถ่านนี่นะ แต่วิทยุใส่ถ่านปัญหาก็คือ ถ้าถ่านจะหมดก็ซั่วๆ เหมือนกั๋นเนาะ ถ้าถ่านจะหมดก็ซั่วๆ ซ่าๆ เหมือนกั๋นเนาะ เอาละ มาปบปะกั๋นในเช้าวันนี้ เช้าวันศุกร์สุดท้ายของสัปดาห์ ละศรัทธาญาติโยม วันเวลาล่วงไป ล่วงไป บัดนี้เฮาท่านทั้งหลายทำอะไรอยู่เนาะ เป๋นสิ่งตี้เฮาควรพิจารณาเนืองๆ ว่าชีวิตมีก๋านลับล่วงไปเป๋นธรรมดา ผ่านไปทุกวัน ตี้ผ่านไปนี่มันธรรมดานะศรัทธา ผ่านไปมันเอาความหนุ่มความสาว ความไอ้กระฉับกระเฉงของเฮาไปโตยมันนะ เหลืออะหยังไว้ เหลือความชราไว้หื้อเฮา เหลือความชรา เหลือความเหนื่อยล้าไว้หื้อเฮาทุกวัน ยิ่งอายุมากขึ้น ความชราก็นักขึ้น ศรัทธา อายุแปลว่าเสื่อม ความจริงเนี่ย แปลต๋ามตั๋ว วยะ วัย หรือว่าอายุนี่แปลว่าความเสื่อม อายุเต้าใดเนี่ย ถ้าจะถามกั๋นนะ บ่ต้องใจ๊กำว่าอายุก็ได้ บ่าเดี่ยวนี้เสื่อมไปเต้าใด เสื่อมไป 80 ปี๋แล้ว เสื่อมไป 90 ปี๋แล้วเนาะ อาตมาเสื่อมไป 63 ปี๋แล้ว อี่แม่อี่ป้อตังหลาย ความเสื่อมเข้ามาสู่บุคคลทุกๆ คนบนโลกใบนี้ ความเสื่อมเป๋นสิ่งตี้ทำหื้อคนเฮาได้ตระหนักว่าชีวิตเป๋นของน้อยนะ อย่าคอยวาสนา อย่าคอยสิ่งศักดิ์สิทธิ์ ต้องฝึกฝนตนเอง ต้องทำตี้พึ่งหื้อกับตนเอง ตี้พึ่ง ศรัทธาญาติโยม หลายคนบ่ได้สร้างนะ หลายคนบ่กึ๊ดเถิงว่ามันมีความสำคัญ ถ้าเปรียบไปแล้วตี้พึ่งของมนุษย์คนเฮานี่ เปรียบเสมือนสิ่งตี้จะเป๋นเกราะป้องกั๋น สิ่งตี้จะเป๋นยานพาหนะในก๋านเดินทางของเฮา ถ้าบ่มีตี้พึ่ง เหมือนกับคนตี้เดินทางโดยบ่มีเครื่องป้องกั๋นภัยต่างๆ บ่มีรองเท้า บ่มีเสื้อผ้า บ่มีเครื่องปิดกั้นอันตรายตี้จะมาถูกต้องผิวหนังร่างกายของเฮา ปิดมา เข้ามาทำอันตรายแก่ร่างกายของเฮา ต๋า หู แข้งขา เสื้อผ้าอาภรณ์บ่มี มันก็จะเกิดปัญหา ถ้าคนบ่มีตี้พึ่งเหล่านี้ บ่มีของเหล่านี้ปกปิด คอยปิดบัง คอยป้องกั๋นอยู่ ก็เหมือนกับคนตี้บ่สร้างสมบุญกุศล บ่สร้างสิ่งดีงามหื้อกับตั๋ว บ่สร้างเกราะในก๋านป้องกั๋นสิ่งชั่วร้ายหรือว่าอันตรายต่างๆ แก่ตั๋ว คนเฮาตังหลาย ศรัทธาญาติโยม บางคนกว่าจะสำนึกได้ ภัยก็มาเถิงตั๋วแล้วนะ อย่างตี้เปิ้นว่า งูบ่มาเถิงตั๋ว บ่แล่นหาค้อนนะ ศรัทธาญาติโยม มักจะเป๋นกั๋นอย่างนั้น แต่ชาวพุทธตังหลาย พระพุทธองค์ทรงเตือน ทรงตักเตือนอยู่เสมอ ว่าวันๆ ผ่านไปเธอทำอะหยังพ่องเพื่อตั๋วเอง สร้างสรณะ สร้างตี้พึ่งอะหยังหื้อกับตั๋วเองพ่อง ถ้าจะเปรียบไปกับในชีวิตมนุษย์ก็คือเหมือนกับเฮากำลังเดินทางอยู่เนี่ย ขณะตี้เฮาเดินทางเนี่ย เฮาต้องสร้าง เฮาต้องบ่ใจ้ บ่เดินทางผ่านไปบ่ได้ ต้องสร้างสิ่งตี้จะเป๋นประโยชน์ในก๋านเดินทางไปตังหน้าพร้อมๆ กั๋นไปตวย ศรัทธาอี่ป้ออี่แม่ตังหลาย ทำไมเฮาต้องสร้าง เพราะว่าชีวิตของเฮา จิตวิญญาณของเฮา มันบ่ได้เดินทางแค่ในวันนี้นะ พรุ่งนี้มันก็จะต้องเดินทางแหม บางช่วงบางเวลาก็จะต้องข้ามน้ำข้ามทะเล นะ มันก็จะต้องหายานพาหนะตี้ดี หาตี้พึ่งตี้เหมาะสมแก่ก๋านเดินทาง แต่ละช่วง แต่ละเวลา แต่ละขณะตี้เฮาเดินทางไป เมื่อเฮาเสียชีวิตไปแล้วนะ ต๋ามความเชื่อตางพุทธศาสนา เปิ้นก็บอกว่าจิตวิญญาณของเฮาจะไปสู่ภพภูมิตี้เฮาได้สร้างเอาไว้โดยตั๋วเอง สร้างเอาไว้โดยตั๋วเอง เฮามีชีวิตอยู่ เฮาสร้างอะหยังไว้ เฮาทำอะหยังไว้ สิ่งเหล่านั้นนะ จะเป๋นบุญก็ต๋าม จะเป๋นบาปก็ต๋าม จะต๋ามส่งเฮาไป จะชักนำเฮาไป นะ ดึงเฮาไปในภพภูมินั้นนะ คนทำบุญทำกุศล มีศีลมีธรรม หื้อตานสม่ำเสมอ จิตใจ๋งดงาม มีเมตต๋า กรุณา มุทิตา อุเบกขา มีหิริโอตตัปปะ ศรัทธาฮักษาศีล ฮักษาธรรม ฮักษาความดีความงามไว้ตลอดเวลา สร้างแต่ความดีความงามไว้ตลอดเวลา คนทั้งหลายเหล่านี้ ชีวิตตี้จะไปตังหน้าก็เบาสบาย เพราะมียานพาหนะคือบุญ เรือสำเภา สำเภาตี้จะรอฮับเฮาก็เป๋นสำเภาตี้ใหญ่นะ เบาสบาย ตี้ปลอดภัย ก็จะปาเฮาล่องลอยไปสู่ภพภูมิตี้เหมาะสม สุคติ สุคติโลกสวรรค์ต๋ามตี้เฮาผาถนา แต่หลายๆ คนนะ บ่ได้กึ๊ด บ่ได้สร้างไว้ อย่างตี้ว่านะ บ่เถิงเวลาเตื้อ อายุยังน้อยอยู่ ยังต้องทำโน่นทำนี่อยู่นะ ยังมัวเมาลุ่มหลงต่างๆ อู้เรื่องตานก็ได้ อู้เรื่องศีลก็ได้ อู้เรื่องปฏิบัติภาวนานะ พิจารณาใจ๊ปัญญา พิจารณาชีวิตความเป๋นอยู่ความเป๋นไปต่างๆ จวนสร้างตี้ผึ้งโดยเอาสิ่งเหล่านี้มาเป๋นตี้ผึ้ง บอกว่ายังบ่เถิงเวลาเตื้อ เอาไปเอามาเมื่อเวลาผ่านไปผ่านไป สุขภาพมีปัญหา เอ็กซิเดนต์ขึ้นมา มีโรคภัยเกิดขึ้นในต๋นในตั๋ว บางคนเป๋นโรคตี้ฮักษายาก บางคนเป๋นโรคตี้ต้องทำหื้อจากไปโดยปัจจุบันทันด่วน บ่ตันเยียะหยังสักกำ จาติหน้ามาก่อนวันพูกไปเหีย คือต๋ายก่อน ต๋ายก่อนตี้จะเถิงวันพูกวันฮือตี้กึ๊ดไว้ ศรัทธา ถ้าเฮาต้านตังหลายผัดวันประกั๋นพรุ่ง ในก๋านสร้างตี้ปึ้งหื้อแก่ต๋น ในก๋านสร้างคุณงามความดีหื้อแก่ต๋น คุณงามความดีตี้ปึ้งนั้นก็หนีไป ถอยไป หนีไป ถอยไป บ่ตัน บ่เถิงกั๋นสักเตื้อ เหมือนกับคนตี้อยากจะได้เสื้อผ้า เป๋นแต่ความอยาก บ่ได้ขวนขวายเพื่อจะหื้อได้มา บ่ได้หาเงินหาทองเพื่อจะซื้อเอาเสื้อผ้านั้น เอาของสิ่งนั้นมาประดับต๋นตั๋ว เอามาปกปักฮักษาตั๋ว เอามาป้องกั๋นตั๋ว สิ่งนั้นก็บ่ปรากฏแก่เฮา ศรัทธาญาติโยม แต่ว่าถ้าเฮาต้องก๋านเสื้อผ้า ทำก๋านทำงาน หรือแม้กระทั่งทำเหตุปัจจัย เพื่อจะหื้อได้มาซึ่งเสื้อผ้า อย่างเช่น สมัยก่อนเปิ้นปลูกฝ้ายนะ ปลูกฝ้าย ปลูกหยังบำรุง ทำงานไปตวย เยียะอย่างอื่นไปตวย แล้วก็ดูแลต้นฝ้ายของเฮา บางช่วงเวลาบางขณะนะ เมื่อฝ้ายแก่ฝ้ายหยังเก็บไว้ ได้เวลามา ก็เอามาคัดแยก เอามาดีด เอามาเป๋นเส้นฝ้ายเส้นใยต่างๆ เก็บสะสมไว้เรื่อยๆ นักเข้านักเข้า ก็เอามาถักมาทอเป๋นเสื้อเป๋นผ้า ศรัทธา อันนี้คือคนตี้ขวนขวายทำตี้พึ่งแก่ต๋น ขยันทำไป ค่อยๆ ทำไป สะสมทำไป โดยใจ๊กำว่า บัดนี้เราทำอะไรอยู่ เตือนตั๋วเองอยู่ตลอดเวลา ถ้าบ่ทำหยังสักอย่างเพื่อตั๋วเองก็ต้องเตือนตั๋วเองแล้ว เตือนตั๋วเอง คนเฮาเปิ้นบอกว่าจะหื้อคนอื่นมาเตือน บ่มีประโยชน์หยัง บางเตื้อเปิ้นเตือนแล้วเฮาก็บ่ปอใจ๋ก็มี คนส่วนใหญ่ถ้าคนอื่นตักเตือน เฮามักจะหาตางหลีกเลี่ยง หาตางแก้ตั๋วสารพัดสารพัน แต่ถ้าเมื่อใดจิตใจ๋เฮาเข้มแข็ง เฮาพิจารณาโดยความบ่ประมาททุกวันทุกวัน และเตือนตั๋วเอง ว่าวันเวลาล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่เนี่ย ได้อะหยังพ่องในแต่ละวันเนี่ยนะ ตานศีลภาวนาได้ทำพ่องก่อเนี่ย ถ้าหันตั๋วเองบ่ทำหยังสักอย่าง เป๋นคนขี้คร้านอยู่วันยังค่ำอะ เป๋นคนตี้บ่เอา เอาแต่อยู่บ่ดาย หายใจ๋ไปวันๆ เนี่ย บ่เกิดประโยชน์สักอย่างเนี่ย ต้องเตือนตั๋วเองแล้ว โอ้ เฮานี่ประมาทแต๊หนอ พระพุทธเจ้าพระองค์ยังเตือนพระองค์เอง แล้วก็แบบอยู่ในความบ่ประมาท พระอรหันต์ตังหลายบรรลุอรหันต์ไปแล้ว กิเลสบ่แผ้วพานแล้ว เหมือนกับใบบัวตี้น้ำ ความสกปรกอะหยังต่างๆ จะไปแปดเปื้อนบ่ได้ อะหยังตกใส่ก็หลุดลอยไปหมดอะ พระอรหันต์เป๋นอย่างนั้น กิเลสต่างๆ ตัณหาต่างๆ บ่มีกี่ร้อยกี่ปันตัณหา กี่ร้อยกี่ปันความอยาก กี่ร้อยกี่ปันสิ่งบ่ดีบ่งามตังหลายก็บ่สามารถแปดเปื้อนจิตใจ๋ของพระอรหันต์ได้ แต่เปิ้นก็ยังตั้งอยู่ในความบ่ประมาท อย่างตี้เฮาเกยได้ยินพระพุทธเจ้าตรัสกับพระอานนท์ว่า อานนท์ เธอนึกถึงความต๋ายวันละเต้าใด อานนท์บอกว่า โอ้ สักประมาณหลายครั้งอยู่พระเจ้าข้า นักอยู่เหมือนกั๋น เป๋นร้อยร้อยครั้งอะว่า พ ระพุทธองค์ก็บอกว่า โอ้ ประมาทอยู่อานนท์ เฮาตถาคตนึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาตังหลายนั้น ทำอย่างอั้นเหมือนพระองค์ได้ก่อนะ นึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก ก็คือนึกเถิงอะหยังศรัทธา นึกเถิงไตรลักษณ์ กฎของไตรลักษณ์นะ กฎของสามัญลักษณะทั่วไป ความต๋ายนี่เป๋นอนิจจังนะ ชีวิตเป๋นอนิจจัง วันนี้เฮามีชีวิตอยู่ วันพรุ่งนี้บ่แน่นะ อาจจะต๋ายวันใดวันนึ่งก็ได้ เนี่ย ระลึกเถิงความต๋ายเป๋นนิจ จิตใจ๋เฮาจะคลายจากความกำหนัด จากความยินดีในชีวิต เพราะมันว่า มันฮู้ว่าจะต๋าย ต๋ายคือหยังศรัทธา ต๋ายก็คือขันธ์ ก๋านลัดละอัตภาพนี้ไว้ เนี่ย ตี้เฮาว่าเนี่ย ตั๋วเฮานี่ดีงามอย่างนู้นอย่างนี้นี่ ร่างก๋ายของเฮานี่ ตี้แต๊ตี้จริงนี่ มายืมเปิ้นใจ๊ชั่วคราว บ่สามารถจะอยู่ในอำนาจของเฮาได้ ห้ามบ่หื้อแก่ บ่หื้อเจ็บ บ่หื้อเป๋นหยังก็บ่ได้ ร่างก๋าย มันก็จะไปของมันอยู่อย่างนี้นะ มันก็จะแก่ไป เจ็บไป เป๋นไปเรื่อยๆ ของร่างก๋าย นี่คือสภาพความเป๋นจริง ตี้ต้องเกิดขึ้นกับเฮาแน่นอน เมื่อเฮาระลึกเถิงความต๋ายอยู่เป๋นนิจนะ เมื่อเวลาความต๋ายมาเถิง มาใก้ตั๋วแล้วนะ งูมาเถิงหน้าแข้งแล้วนะ เฮามีอุปกรณ์แล้วอะ มีความบ่ประมาทเป๋นอาวุธแล้ว มีปัญญาเป๋นอาวุธแล้ว ฮู้จักความต๋าย เข้าใจ๋ความต๋ายนะ ความต๋ายอยู่กับเฮามาตลอดศรัทธา ทุกๆ วัน ลมหายใจ๋เข้า ลมหายใจ๋ออก ลมหายใจ๋เข้า ลมหายใจ๋ออก เฮาหลับไปนี่ศรัทธา บ่ค่ำบ่คืนนี่ ต๋อนตี้เฮาหลับไปศรัทธา อี่ป้ออี่แม่ตังหลาย มันก็บ่ต่างกั๋นกับความต๋าย จิตใจ๋ของเฮาบ่ได้ยึดมั่นถือมั่นอะหยังต่างๆ บ่มีตั๋วของกูนะ บ่มีกูแล้วก็ตั๋วกูเกิดขึ้น ขณะตี้เฮาหลับอยู่ หลับอย่างสนิทอยู่นั้น ตั๋วกู ความโลภ ความโกรธ ความหลงยังบ่มีศรัทธา บ่มีอยู่ในตั๋วเฮาหั้นนะ บ่เกิดขึ้นนะ มันบ่เกิดขึ้น มันก็ผ่านไป วันเวลาผ่านไป ผ่านไป ถ้าเกิดเฮาเข้าใจ๋สัจธรรมของชีวิต เข้าใจ๋เรื่องความต๋าย สนิทสนมกับความต๋าย โดยก๋านพิจารณาเนืองๆ ว่า ร่างก๋ายเฮามันเสื่อมชรา มันเปลี่ยนแปลงไปเรื่อยๆ สุดท้าย เปลี่ยนเถิงตี้สุดก็คือก๋านตี้หมดลมนะ ร่างก๋ายตั๋วเฮาจะเย็น ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ หยุดก๋านทำงานทั้งหมด ก็มันบ่ต่างกับขอนไม้ท่อนไม้ตี้เขาทิ้งไว้ต๋ามป่าต๋ามเขาต่างๆ ทิ้งไว้บ่เมินนานก็ต้องแตกสลายไป ร่างก๋ายของมนุษย์คนเฮาถ้าทิ้งไว้นะ ศรัทธาญาติโยม บ่กี่วันนะ มันก็เน่า มันก็เน่าหนอนชอนไช สุดท้ายเหลือแต่กระดูก บ่เมินบ่นานกระดูกก็ผุพังไป ก๋ายเป๋นธาตุดินธาตุอะหยังต่างๆ ไปต๋ามธรรมชาติของมัน ชีวิตเป๋นอย่างนี้ศรัทธา ร่างก๋ายตี้เฮาฮักหนา ฮักนักฮักหนา ประคับประคองประเคนสารพัดหื้อบำรุงบำเรอตั๋วเอง เป๋นธาตุของกิเลสต่างๆ ร่างก๋ายนี้แหละนะศรัทธา วันนึ่ง มันก็จะถูกทับบนแผ่นดินนี้ ตี้เฮายืน เฮาอยู่ เฮานั่งอยู่นี้ เฮาจะต๋ายจากไปเหมือนกั๋นกู้คนน่ะ ถ้าวันนี้เฮายังประมาทอยู่ก็ต้องเตือนตั๋วเอง หื้อได้มีสติตลอดเวลา เนาะ เมื่อเฮาเตือนตั๋วเองได้ อะหยังเปิ้นว่าเตือนตน เตือนตนของตนให้พ้นผิด ตนเตือนจิตของตนได้ใครจะเหมือน ตนเตือนตนไม่ได้ใครจะเตือน นี่ อย่าแช่เชือน เตือนตนให้พ้นภัย ภัยในวัฏสงสาร ศรัทธาญาติโยม ภัยในวัฏสงสาร ก๋านเวียนว่ายต๋ายเกิด ก๋านตี้ต้องถูกชักนำโดยกิเลสต่างๆ ความโลภ ความโกรธ ความหลง ความดิ้นรนทุรนทุราย เกิดขึ้นกับเฮาเพราะความอยากตัณหาต่างๆ เป๋นยางใยชักนำเฮาไป หื้อเกิดความยึดมั่นถือมั่น เกิดตัณหา ราคะ โทสะ โมหะต่างๆ ก็แก้ไขโดยมีพระรัตนตรัยแก้วเจ้าสามประก๋านเป๋นสรณะ เป๋นตี้ปึ้ง เป๋นเปื้อนในก๋านเดินตางข้ามวัฏสงสาร วันนึ่งถ้าเฮาพิจารณาเนืองๆ อยู่อย่างนี้ ศรัทธา เฮาก็จะป๊นเหมือนกับพระอรหันตเจ้าตังหลาย มีนิพพานะปัจจโย โหตุ เป๋นไปในเบื้องหน้าในตี้สุดเนาะ เอาละ ศรัทธาญาติโยม ชั่วโมงแรกนี้ปรารภเรื่องความบ่ประมาทเนาะ ปมาโท มัจจุโน ปะทัง อัปปมาโท อมตัง ปะทัง ความประมาทเป๋นบ่อเกิดแห่งความต๋าย ความบ่ประมาทเป๋นตางอมตะ เป๋นตางตี้จะปาเฮาไปหลุดป๊นสู่พระนิพพานนะ เวลานี้ตี 3 45 46 นาที ก็ปั๋นศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ได้ทักทายเข้ามาอู้มาจ๋า แม่ครูลาวัลย์ สาธุ วันนั้นปะกั๋นตี้ดอยสัพพัญญูนะ โยมแม่และคณะก็ไปดอยสัพพัญญู เจริญปอนเน่อแม่ครูลาวัลย์ กุยคำ แล้วก็ใผแหม แม่พิสมัย เขื่อนคำแสน กราบไหว้สาพระอาจ๋ารย์ ติดต๋ามฮับฟัง ชัดเจนดีเจ้าข้า สาธุนะ สาธุเน่อแม่เน่อ ทุกคนทุกท่านตี้เข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ บางพ่องก็เข้ามาผ่อเฟซบุ๊กไลฟ์กำนึ่ง แล้วก็เปิดวิทยุไปตวย ฟังตางวิทยุนะ ผ่อหน้าเหียกำปะละ แม่นอาจ๋ารย์สมชาติแต๊ลูนะ ก็ฟังตางวิทยุต่อก็มีเนาะ ขอบคุณกับทุกคนตี้ติดต๋าม เอาปั๋นหื้อโทรแล้ว 0808844173 เน่อ ปี้น้องตางเจียงใหม่ ใผตี้ตื่นเจ๊ามา อู้ ต๋อนบ่าค่ำยามแลงโทรบ่ตันเปิ้น แต่คืนนี้ก็จัดรายก๋านเนาะ จัดรายก๋านช่วงหัวค่ำ จะตา 19 ถึง 20 นาฬิกา ช่วง 20 นาฬิกาไปเนาะ คลื่นสีขาวมีปัญหาสัญญาณ เน็ตสัญญาณอย่างหลุด ศรัทธาเกาะอย่างใดก็ได้นะ มีอยู่ช่วงนึ่ง เน็ตมีปัญหานะ ศรัทธา ก็เลยคืนตี้ผ่านมาฟังเป๋นกระท่อนกระแท่นไปเหียเนาะ สำหรับคลื่นสีขาวเฮา บ่ฮู้ตี้อื่นเป๋นก่อ แต่ว่าตี้เฮานี่ นี่เป๋นอย่างอั้น อ้าว จะก็ฟังบ่จบดีสักกำเนาะ บ่เถิง 4 ทุ่ม บ่ได้ฟังดีสักกำ ก็ขอสุมาอภัยเนาะ ขออภัยตี้เน็ตบ่ดีกะ 0808844173 เน่อ 0808844173 โทรเข้ามาอู้มาจ๋ากั๋นได้ ปี้น้องเมืองน่านนี่ ช่วงหลังมานี่ สัญญาณต๋อนเจ๊าไปบ่เถิง ศรัทธา เมืองน่านเมื่อก่อนนี่ โอ้ โทรมาดีต๋อนเจ๊าๆ นี่ เจริญปอน แม่สมบูรณ์นี่ ไหว้สาเจ้า ตื่นมาฟังกำเดียวก็หลับต่อนะนี่ แม่เป๋นเปี้ยนกั๋นละ เดี๋ยวก็หลับต่อ เปี้ยนอย่างนี้ เปี้ยนหลับก็เดี๋ยวอะ ฮะ ก็เป๋นบางครั้ง บางครั้งหลับ บางครั้งมันก็บ่หลับเนี่ย เป๋นอย่าง ฟังไปมันม่วนก็หลับอ่ะเนาะ เจ้า มันมีหิมหูเนี่ย หิมหู มีกวนหูนี่ เอ๊ะ เป๋นกำดีก่ะ หื้อสะดุ้งเป๋นกำดีก่ะ สาธุเน่อ อีแม่เน่อ เจ้า สาธุ จ้า สาธุ สาธุ บุญฮักษา บุญฮักษา อ้าว เจริญปอน แม่พรทิพย์ ดวงทิพย์ เจ้า ปี้น้องหนองไข่หนองตองเนาะ เจ้า นมัสก๋านเจ้า เจ้าโยมแม่ เจ้า ตื่นมาก็เปิดอัน วิทยุแล้วเนาะ สร้างตี้ปึ้งหื้อแก่ตนเองเนาะ เจ้า ฟังธรรมเป๋นกุศลอย่างนึ่งนะ ทำหื้อจิตใจ๋เฮาสุขสบาย เปิด ฟังพระเจ้าจ้ะ คนตี้บ่หุมนี่ตึงบ่หุมนะอีแม่ จวนฟังนี่ตึงบ่มีเวลา ความจริงเวลาบ่เลิศนะแม่เนาะ ตื่นมาก็แค่เปิดฟัง ฟังธรรม ฟังพระเจ้าจ้ะ คนตี้เปิ้นฟังเปิ้นว่าบ่มีเวลาว่ะ เจ้า เมื่อวานก็ฟัง วันค่ำไปวันค่ำ ดู จะฟังไปเนาะแม่เนาะ บางเตื้อว่าก๋านฟังนี่มันเกิดปัญญานะ ทำหื้อเฮาได้กึ๊ดเถิงเรื่องเนี้ย เรื่องธรรม เรื่องความบ่ประมาทเนี่ย ปัญญาเกิด เจ้า สาธุนะแม่นะ จ้า เจ้า ขอบคุณแม่ จ้า แม่ดวงทิพย์เน้อ ขอบคุณหลายๆ ถวายความเคารพครับตุ๊ลุง เพราะตุ๊ลุงหายไปแล้ว ตุ๊ลุงกฤษพุทธอุทยาน อ้าว ศรัทธาญาติโยม สลับสายกั๋นกับสลับสายลงเนี่ยตกลง แม่สุแก้ว สอนศรีนุสรณ์ ศิลาพร ศรีเตี้ย เจ้า กราบไหว้สาเน้อ ท่านอาจ๋ารย์เจ้า ฟังธรรมะเจ้ามาแล้วเน้อ แต่เจ้า เมื่อแลงมันโทรขัดตาน โทรบ่ขัดตาน มันโทรบ่ขัดตานปื้น โอ้ เมื่อเจ๊านี่มันโล่งดีเนาะ โทร โล่งดี ปั๊บเดียวก็ติดแล้ว เหมือนกับถนนมีรถอะเนาะ เหมือนกับถนนบ่มีรถนักนี่เนาะ แม่นแล้วเจ้า แต่ว่าก็หมอนัดทำบุญตักบาตรแล้วก็ไปหาหมอ แต่ว่านะเจ้า ไปหาหมอก็พิจารณาแล้วเนาะ เออ เจ้า เจ้า ร่างก๋ายเฮาก็สมบูรณ์แข็งแรง บ่มีอะสัง เฮาก็ดีใจ๋นะเจ้า เจ้า สาธุเน้อแม่ เจ้า กราบไหว้สาเด้อ จะได้ไปหันสถานีใหม่ ว่าเดือนเมษา เดือนเมษา เจ้า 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 จะหื้อหลานบ่าวปาไปเน้อ เจ้า สาธุแม่เจ้า เจ้า สาธุ สาธุเจ้า บุญฮักษาอี่แม่เน้อ โอ้ ตะกี้ใผนี่ ปัดเอ้อ แม่คำนวณ ตันสักกำ แม่ย่าคำนวณ แม่คำนวณ ลินดำ โยมแม่ปี้น้องเมืองปานเน้อ นี่นะ เมืองปาน แจ้ซ้อน แจ้ซ้อน เมืองปาน เจ้า จ้า แม่ มาแตนเปิดธรรมะนะ เออ แตนตุ๊ลุงเนี่ย ต้องเก็บตังค์ตุ๊ลุงนะ ตุ๊ลุงไปทำงานน่ะ ไปไหนหัวหน้าตุ๊ลุง ไปปอยหลวงปู้นน่ะ ไปนอนประจ๋ำปู้นน่ะ เต้านอนประจ๋ำนี่ ซองหนักผ่องเน้อ เออ เดี๋ยวจะเก็บตี้ตุ๊ลุงละ กะตื่นเจ๊าแตนนี่ วันตี้ 3 เตรียมตั๋วแล้วเนาะ เจ้า เตรียมแล้ว ต๋ำน้ำพริกไปตวยเจ้านะ น้ำพริกน้ำผักเนาะ ต๋ำน้ำพริกน้ำผักอีก น้ำพริกน้ำผักบ้านเฮาลำนะ น้ำพริกน้ำผักตี้อื่นเปิ้นเอาผักมาปั่นได้นะแม่ เออ มันก็จะเคี่ยวอย่างบ้านเฮา บ้านเฮานี่เปิ้นเคี่ยวอย่างน้ำปูนี่เนาะ เออ แม่นละ หันเปิ้นออกในอันยูทูบในสินแหม มันขาวจะเพิ่นน่ะเนาะ เออ มันเป๋นน้ำผักแหม มันบ่ได้เคี่ยวอะ มันบ่สาบน้ำผักอย่างบ้านเฮานะ บ้านเฮานี่มันเข้มข้น อยากกิ๋นน้ำพริกบ้านเฮา น้ำพริกน้ำผักบ้านเฮา เจ้า มีน้ำผักตั้งแต่เลย จะชอบถามน้องสุปรีก่อนนะ สุปรีมี ฮะ ฮะ ตื่นมา อะหยังก็เปิ้นว่าเปิดหัวออกจากผ้าเซาะหากิ๋นนะ เซาะหากิ๋น เปิ้นบอกกั๋น แม่จะเอากั๋นตวย กั๋นนึ่งกั๋น แต่เปิ้นตุ๊ลุงตันออกนะ โอ้ ดีก่ะ ดีก่ะ จ้ะ เจ้า ดีละ เจ้า เจ้า สาธุ บุญฮักษาเจ้าอี่แม่ จ้ะ เจ้า สาธุเจ้า เออ สาธุ อ้าว แม่ยายพร ร้องวัวแดง ยายพรหื้อรอบเดียวเนี่ย รอบหลังบ่หื้อแล้วเนี่ย เจ้า อ้าว ยายพร ร้องวัวแดง ว่าหยังวันนี้ หื้ออู้ 10 นาที เอา อู้ไป ยาย ไปรับ โอ้ ยังบ่ฮู้อะ ยัง เออ ก็อู้ยังบ่ฮู้ กิ๋นยานอนหลับอะ หึ โอ้ย เจ็บแอวอะไรของเจ๊ จ้า มันก็ธรรมดากะ เฒ่าแล้วอะ อายุเต้าใดเดียว 80 เต้าใด 83 โอ้ เฒ่าแล้วก็เจ็บแหละ แอวอะ หึ ธรรมดาเน่อ ยายพรเน่อ เกิดแก่เจ็บตาย อ้าว สาธุเจ้า บุญฮักษาแม่ยายพร อ้าว แม่สุแก้ว คำอ้วน ศรีโพธาราม นมัสการนะแม่ฟังอยู่เน่อเจ้า เออ อย่างนึ่งสารภี เจ้า ไปทำงานทุกวัน อ๋อ วางนี้บ่ได้ไปเจ้า โอ้ เนี่ย ยังสบายกะ อันน้ำฮ้อนลวกเจ้า โอ้ นั่น โอ้ แล้วก็แผลดีขึ้นแล้วยังน่ะ ดีแล้วเจ้า ขาดน้อยเดียวเหรอ ประมาทเนี่ยกะ หืม ประมาทเนี่ย โอ้ หืม มันจะได้ดีฮะ บอกบ่ถูกเนาะ มันจะได้เจ็บอ่ะ ฮะ มันจะได้เจ็บน้อยเดียว เล็บๆ น้อยเดียวอันนั้นเนาะ ฮะ เจ้า น้อยเดียวบ่ได้เจ้า เออ เจ้า เป๋นหยัง แต่ความจริงก็คือประมาทนั่นนะ เนาะ เราแบบว่าก็ เมื่อก่อนมันยังเป๋นอ่ะ วันนี้มันยังเป๋นอ่ะ มันก็ประมาทอ่ะ เจ้า เออ มันตัดจับต๋ายามมัน ท่าน ประเด็นน่ะเป๋นตึงแม่ตึงลูกอ่ะ เหรอ เจ้า อ๋อ อัน อ๋อ จ๋ารย์แม่ก็อัน ไปฮับปริญญาหลานเนาะ เออ แล้วก็เดินขึ้นต๋าหั้น โอ้ อัน ก่อนตรงนั้น แขนนี่ อ๋อ ฮะ หักแขนหน่อย เออ นั่น เจ้า หักแขนหน่อยนี่ แขนเลาะ ของแม่วันตี้ 14 แล้วอันแม่ไปกรุงเทพฯ วันตี้ 17 อะ เออ น่ะ ห่างกั๋น เออ กี่วันหั้นน่ะ เจ้า 3 วันเนาะ เอ้า เดี๋ยวก็ใก้เมษาละ เออ ส่งเคราะห์บ้าน เจ้า นะ เจ้า มีเคราะห์เนาะ มีเคราะห์ ส่งเคราะห์บ้าน เจ้า ดี 70 กับ 80 เนาะ เจ้าแม่ เจ้า บ่เป๋นหยังเจ้า จ้า บุญฮักษา เจ้า แม่นะ เจ้า จ้า ขอบคุณหลายๆ ติดต๋ามเป๋นก๋ำลังใจ๋หื้อกั๋นตลอด เจ้า นะ สาธุ วันนี้โทรหาท่านนะ สามสายละ โอ้ น่ะ ติดละ ติดละ เจ้า สาธุ เจ้า ต๋อนเจ๊านี่ติดง่ายอยู่แม่ ถ้าต๋อนค่ำดึกนี่บ่ค่อยง่าย แม่นิเวศ ยามาซัก เจริญปอนโยมแม่ เจ้า ฟังอยู่เจ้า อัน อู้เรื่องน้ำผักเนาะ อันนี้ อันเปิ้นก็ปั่นแล้วเอาไปดองสัก 2-3 คืน ตากแดดไว้ใส่ถุงไว้เนาะ แล้วก็เอามาเคี่ยวกะ ถึงหอมเนาะ เออ ใจ้ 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 ตี้อัน ตี้เฮาจั่งกิ๋นยามน้อยมันจะเป๋นก้อนอย่างน้ำปูนี่นะ อีแม่ แล้วเปิ้นมาต๋ำใส่น้ำพริกอะ อ๋อ เปิ้นจะตากแห้งไว้ก้า อย่างนั้นอะ เปิ้นใส่กับ ใส่อ่อม ใส่อ่อมอย่างน้ำปูเนี่ย แต่ว่ามันเป๋นน้ำผัก น้ำผักอย่างอัน เออ น้ำผักอย่างอัน รสชาติมันเข้มข้นดีนะ เจ้า เปิ้นเคี่ยวจ้ะ มันถึงหอมอะ เคี่ยวมันหอม เจ้า ดองสัก 2-3 คืนน่ะ ใจ้ ใจ้ อย่างอันน่ะ เจ้า เจ้า เคี่ยว เจ้า เปิ้นก็เคี่ยวอย่างน้ำปูเนี่ย แต่ว่าหลายตี้หลายแห่งตี้เฮาหันเปิ้นเป๋นน้ำผักตี้ปั่นๆ เนี่ยเนาะ ปั่นๆ แล้วก็เป๋นน้ำผัก เออ มันบ่ส้มเนาะ มันบ่ถึงใจ๋ เจ้า มันเหมือนกับว่ามันติดรสชาตินั่นเอง ตั้งแต่น้อยมา มัน ถ้าน้ำผักต้องเป๋นแบบนั้นอี้แหละ เจ้า เจ้า เออ ก็เคยเหมือนกั๋น จะทำกิ๋นคนเดียวเจ้า เจ้า อ๋อ เจ้า อีแม่ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ แต่คืนนี้ เจ้า แต่คืนนี้อันคลื่นสีขาวบ่ดีเนาะ เออ น่ะ เฮา อันของเฮานี่ก็เกาะหลุด เกาะหลุด เออ เลยปิดเครื่อง เจ้า ปิดเครื่อง โยมฟังตี้อันคลื่นนั้น 95 96 อะเจ้า ตี้บ้านหนองก๋ายเจ้า อ๋อ แต่คืนนี้ใผแม่ เสียงใผนี่ ฮะ เสียงใผแต่คืนน่ะ ของท่านน่ะจ้ะ หึ เออ มันอยู่ตี้ ออกตี้วัดหนองก๋ายเนอะ เอาเหรอ เจ้า ชัดเจนดีขนาด เวลา 19 นาฬิกากะ เจ้า อ๋อ 19 ถึง 20 เนาะ เจ้า เจ้า แล้วก็หลังจากนั้นน่ะ ใผนี่แม่ หลังจากนั้นตี้อันคลื่นสีขาวแล้วมันบ่ได้ยินเจ้า เจ้าก็เลยปิด อ๋อ ล่ะ จ้ะ จ้ะ น่ะ เจ้า เขาก็เดือดกั๋นว่าบ่ได้ยิน เจ้า ของ เจ้า ตี้ขุนโลนก็ยังฮู้ แต่คือเฮาฟังบ่ถนัดว่าเป๋นใผ เจ้า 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 สาธุนะแม่นะ สาธุ สาธุเจ้า สาธุจ้า แม่บุญเพียร ไทยกร ปี้น้องบ้านห้วยบอน ไหว้สาเจ้าพระอาจ๋ารย์ เจ้า อีแม่ เออ แม่ได้สวดมนต์มาทำอยู่นะ เออ ได้สวดตวยกั๋น อัน วันนั้นเฮาตลกว่า ใผอีแม่เนี่ยก็ว่า สวดมนต์ทุกวันทุกวันตวยจ๋ารย์ บ่าเดี่ยวจะอู้เป๋นลำปางเหียเลย เออ แม่นะ สวดมนต์เป๋นคน สำเนียงจะเป๋นลำปางเหียละ เป๋นลำปางไปแล้วเนี่ย ตลกในใจ๋อยู่ เออ ขอบคุณแม่ เดี๋ยวถ้าบ่ได้อู้กั๋นดีนะพระอาจ๋ารย์ เออ แม่งานมันหนักเนาะ เป๋นหยังหรอก ได้หันหน้ากั๋นก็ดีละ เป๋นบุญละ เออ ต่างคนต่างบุญกั๋น แม่จ๋ำหน้าท่านได้เดี๋ยวเนี่ย เออ เฮาก็จ๋ำหน้าอีแม่ได้ละเนาะ เออ เออ คนเฮามันมี เปิ้นฮ้องว่ามันมีบุญสัมพันธ์กั๋น ได้หันกั๋น มันก็เหมือนกับเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องนะ เออ แม่นละ จ้า เหมือนกับหันกั๋น แม่ขอขอบคุณนะ ตี้มาจ้วยงานวัด จ้วยพระครูนะ จ้า โอ้ เปิ้นเป๋นคนดีละกั๋นได้พระครูนะ เนาะ เออ สาธุแม่ สาธุ เออ แล้วก็ขอขอบคุณ ตุ๊ลุงแดง เปิ้น โอ้ ขนครัวไปมาเนี่ย เออ ตุ๊ลุงแดงนี่ต๋นเมตต๋าลูก เปิ้นยังเอาลูกตี้เปิ้นมาตวยมา เออ ใจ้ มาจ้วย ใจ้ ทุกอย่างตุ๊ลุงแดงนี่เป๋นหื้อหมด เป๋นหื้อหมด เออ สาธุแน่ แม่แน่ ทำงานเหมือนเหลือนะ เหลือคนบ้านเรา เออ ใจ้ ใจ้ นิดเดียวเนี่ย เออ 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 ธรรมชาติเปิ้นเป๋นคนอย่างนั้น ขอบคุณเปิ้น จ้าแม่ ไหว้สาเจ้า แม่ฟังตลอด อ้าว เจ้า แม่น้อยทาอาสา อ้าว สามสี่หลุดละ หลุดแล้ว เจ้า สามสี่หลุดแล้ววัน สายหลุดไปสามสี่เตื้อแล้ว อ้อ เออ นั่นกะ แอบ แอบนั่นน่ะ แม่ฟังมันตรงมาละตั้งแต่ละ เจ้า คืนนี้ขึ้นบ่ค่อยดีเนาะ วัดหางต่ำออก อ๋อ วัดหางต่ำกะ เออ สัญญาณไหน วัดหางต่ำออกก็ขึ้น อ๋อ ล่ะ เออ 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 แม่ว่า โอ้ ไอ้หยังก่ำลังจะเตะทำ หายไปหยัง เออ ถ้าจะสัญญาณเน็ตตี้เปิ้นน่ะ มันดีอะ จ้ะ ของเฮาก็หลุด เจ้า แม่ก็เลยปิดเนี่ยจ้ะ เออ นะ นี่ก็เลยปิดของเก่า เออ เอาไปเอามาก็ปิดเสียง มันบ่ได้ยิน เออ เจ้า สาธุเน่อ บุญรักษา เจ้า แม่เป๋นก๋ำลังใจ๋นะท่าน จ้า เป๋นก๋ำลังใจ๋เช่นกั๋น เอ้า แม่ฟองจันทร์ เอาสายสุดท้ายเน่อ แม่ฟองจันทร์ เจริญปอน เจ้า ตะคืนอันต๋อนหัวค่ำนั้นต่อจากท่านเป๋น หลวงป้อหางต่ำ ตุ๊ลุงหางต่ำ โอ้ ล่ะ จ้า เจ้า แล้วเมื่อเจ๊านี่มันก็เป๋นอะหยังอะ ตอนเดียวก็ดังขึ้นมา วุ้ง ตอนเดียวก็หาย มันเจ๊านี่นะ เจ้า บ่าเดี่ยวเนี่ย โอ้ อยู่ไหน วุ้ง แล้วก็หาย เอ๊ะ เจ้า หลายลุก็มี เจ้า ตอนเดียวก็ดังขึ้นมา ก็เลยหาย เออ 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 หลายลุเลยนี่ เจ้า สาธุอีแม่ สาธุ สาธุ เจ้า สาธุเจ้า อ้าว ศรัทธาขอพักก่อนเน่อ ก็เดี๋ยวค่อยว่ากั๋นเนาะ เอาละ ชั่วโมงนี้ ขอบคุณทุกคนตี้ติดต๋ามตั้งแต่ตี 4 มาฮอดบ่าเดี่ยวนี้ ต่อไปฟังเพลง สักเพลงสองเพลง แล้วก็มาปบปะกั๋นใหม่เน่อ เอา ตื่นเถิดทุกท่าน ฟังเสียง นภาจะผ่าน สาดส่องแสงทองอำพังต่างฟ้า ชนะ อ้าว ศรัทธาญาติโยม ได้พักผ่อนไปหลายเพลง พอได้เดินเนาะ เดินหื้อมันหายง่วง ทำงานหนัก ก๋างวันเทปูน ก๋างคืนจัดรายก๋าน ก๋างตองหัวค่ำ อยู่ทำงานเคลียร์งานจ๋นเถิง 4 ทุ่ม 5 ทุ่ม ได้นอน 3-4 ชั่วโมงนะ แล้วก็ต้องตื่นมาจัดรายก๋าน นั่งอู้นั่งจ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลาย 2 ชั่วโมงนี่ก็ใจ๊พลังพอสมควร ต้องหาวิธีในก๋านพักผ่อน สองเพลงสามเพลงนี่ก็พอได้เดินหื้อสมองมันโปร่งโล่งสบายบ่ง่วง อาก๋านง่วงสะลึมสะลือบางเตื้อมันอู้หยังกึ๊ดหยังบ่ออก ตื้อไปเลย อ้าว ขอบคุณทุกคนทุกท่านตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เน่อ โยมน้องสมจิต อินทรวิจิตรเข้ามาแล้ว แม่ศรีธร เปรมจิตรนะ อีกหลายๆ ท่านนะ แม่บุญเรือง ชัยเงิน แม่ครูเกษณี แม่พิสมัย เขื่อนคำแสน ขอบคุณหลายๆ เนาะ ทุกคนตี้เข้ามาติดต๋าม บางพ่องก็ติดต๋ามย้อนหลังเอานะ ตื่นเจ๊าบ่ไหวนะ ทำงานหนักเหมือนกั๋น เหนื่อยนะ แต่ว่าหลายๆ ท่านเป๋นปกติไปแล้ว ก็คือนอนบ่ค่อยหลับนะ ใจ๊โอกาสในก๋านนอนบ่หลับสร้างประโยชน์หื้อแก่ต๋น ฟังน้ำฟังธรรมกั๋น บางพ่องเตรียมของก๊าของขาย จะไปขายของต๋อนเจ๊าก็ลุกมาตะเตรียม เตรียมไปตวยก็ฟังธรรมไปตวย อันนี้คนเข้าใจ๋เอาประโยชน์ บางคนบ่เข้าใจ๋เอาประโยชน์ก็บอกว่าบ่มีเวลา บ่ได้ฟังนะอาจ๋ารย์ มีเวลาเลย จริงๆ แล้วเวลาจะมีบ่มีอยู่ตี้เฮาจะบริหารจัดก๋านเนาะ อี่ป้ออี่แม่ตังหลาย คนตี้หุมฟังนี่มีข้ออ้างอะเนาะ มีบ่มีก็ต้องฟังอะ ถ้าบ่ได้ฟังก็ง่อม บางคนนี่ โอ้ โทรมา อี่แม่ง่อมง่อมแต๊นาอาจ๋ารย์ มันจะใด มันเกยฟัง มันเกยได้ฟังพระสงฆ์องค์สังฆเจ้าอู้เรื่องนั้นเรื่องนี้ ได้ความฮู้นะ พอบ่ได้ยินบ่ได้ฟังครูบาอาจ๋ารย์แล้ว มันบ่ม่วน มันอยู่ตี้ไหนก็บ่ม่วน เหมือนกับกิ๋นข้าวบ่ได้กิ๋นน้ำ จ่างว่าซะเนาะ คนเฒ่า เอาละ ศรัทธาญาติโยม ตะกี้ชั่วโมงแรกได้อู้จ๋าปรารภเถิงสิ่งตี้พระพุทธองค์ทรงเตือนอยู่เสมอ ปมาโท มัจจุโน ปะทัง อัปปมาโท อมตัง ปะทัง เป๋นพุทธภาษิต ขยายความว่า ความประมาทเป๋นทางแห่งความต๋าย เป๋นบ่อเกิดแห่งความต๋าย ต๋ายทุกอย่าง ศรัทธา ต๋ายตางก๋ายก็ย้อนความประมาท ต๋ายตางใจ๋ก็เพราะความประมาท ถ้าบ่ประมาทก็บ่ต๋าย นี่ศรัทธา บ่ต๋ายในตี้นี้หมายความว่า บ่ใจ้ว่าบ่ต๋ายแต๊นั้นนะ ศรัทธา เถิงจะต๋ายแต่ว่าอยู่ในความบ่ประมาท สติสัมปชัญญะบริบูรณ์ จิตของบุคคลผู้บ่ประมาท หากคนประมาทมักจะทำความชั่วความเสียหายหื้อแก่ตั๋วและครอบครัวและคนอื่นๆ ส่วนคนบ่ประมาท ก็จะป๊นจากสิ่งเหล่านี้ คนบ่ประมาทนี่บ่ทำตั๋วเองหื้อเดือดร้อน บ่ทำความเดือดร้อนหื้อแก่ผู้อื่น สัตว์อื่น ก็ย่อมจะบ่ได้รับความทุกข์ตี้จะเข้ามาหาตั๋วเนาะ จากก๋านกระทำของเฮานั้น ทำไมต้องย้ำเตือนกั๋นตลอดอยู่ทุกวัน เกือบจะทุกวัน เข้ารายก๋านบ่ได้ก็อ้อมๆ ว่า วันเวลาผ่านไปล่วงไป บัดนี้เฮาทำอะไรอยู่ อาตมาชอบกำนี้ เพราะว่าเป๋นกำเตือน เตือนตั๋วเก่าตวยนะ ศรัทธา บ่ใจ้ว่า โอ้ มาเตือนศรัทธา สอนศรัทธา แล้วตั๋วเก่าบ่เตือนตั๋วเก่า เตือนตั๋วเก่าทุกวัน ด้วยถ้อยคำกำนี้ วันนี้ทำดีแล้วหรือยังนะ วันเวลาผ่านไปได้อะหยังพ่อง คุณสมชาติ วันนี้ได้ทำความดีแล้วยัง ได้ตั้งใจ๋ทำอะหยังด้วยความตั้งใจ๋แล้วหรือยัง ถามตั๋วเองตลอดทุกวันทุกวัน ศรัทธา วันใดบ่ได้เยียะหยังตี้เป๋นประโยชน์ มันมีความฮู้สึกว่าชีวิตวันนั้นมันไร้ค่า ค่ามันน้อยนะ วันก่อนๆ ทำนู่นทำนี่ได้หลายอย่างมานัก วันนี้อยู่บ่ได้เนี่ย บ่ได้ประโยชน์สักอย่าง นะ ทำไป ซึ่งถึงแม้ว่าสิ่งตี้เฮาทำนั้นมันจะบ่ยั่งยืน อยู่ชั่วกัปชั่วกัลป์ ศรัทธา ทุกอย่างบ่มีอะหยังตี้ยั่งยืนชั่วกัปชั่วกัลป์ ต้องมีเสื่อมสลายไป แต่ขณะตี้เฮายังมีชีวิตอยู่จะต้องทำ ทำหื้อมันเกิดเป๋นบุญเป๋นกุศล แก่ต๋นตั๋วของเฮา ขณะตี้ทำงานนั้นก็คือขณะตี้เฮาปฏิบัติธรรม ก๋านทำงานคือก๋านปฏิบัติธรรม ศรัทธา ถ้าเฮาทำงานด้วยความประมาท ฟุ้งซ่าน จิตใจ๋ฟุ้งซ่าน งานก็ออกมาบ่ดี แต่ถ้าเฮาทำงานด้วยความตั้งใจ๋ประณีตละเอียดอ่อน ตั้งอกตั้งใจ๋ทำไป ก้อยทำก้อยไป สิ่งดีๆ ก็จะเกิดขึ้นกับเฮานะ ความบ่ประมาทนี้ทำหื้อเฮาได้รอดป๊นจากสิ่งต่างๆ มากมายอะ ศรัทธา โดยเฉพาะเรื่องของความต๋ายนี่ ถ้าเฮาบ่ประมาท เถิงเฮาจะต๋าย แต่ว่าจิตของเฮาบ่ประมาท ภพภูมิตี้จะไป มันก็จะเป๋นภพภูมิตี้ดีนะ ตี้บ่เดือดร้อนฮ้อนใจ๋เวลาไป ได้อู้กั๋น ได้เตือนกั๋น ได้บอกกั๋น ได้กล่าวหื้อศรัทธาญาติโยมได้เข้าใจ๋ จริงๆ แล้วชีวิตของเฮากับความต๋ายเส้นนะ เหมือนกับเส้นยาแดงผ่าแปด หรือว่าเหมือนกับชีวิตแขวนอยู่บนเส้นด้ายนะ ระหว่างความเป๋นกับความต๋ายทุกๆ วัน ศรัทธา ลมหายใจ๋เข้า หายใจ๋เข้าไป ถ้าบ่หายใจ๋ออก นั้นก็คือต๋าย หายใจ๋ออกหมดเสี้ยงแล้วก็บ่หายใจ๋เข้า นั้นคือต๋าย ชีวิตความต๋ายอยู่ตรงนี้นี่เอง ศรัทธา อยู่น้อยเดียว อยู่ใก้น้อยเดียว แ แต่หลายๆ คนก็กึ๊ดว่า โอ้ เมินอยู่ นั่นอยู่ นี่อยู่นะ กึ๊ดดูดีๆ เนาะ เอ้า แม้กระทั่งคนตี้มัน ชีวิตมันบ่แน่นอนเนาะ ศรัทธา มีหลายเรื่องในพุทธประวัติ หรือว่าในประวัติของพระพุทธเจ้าก็ดี ประวัติของพระสาวกตังหลายก็ดี ตี้เปิ้นได้จดได้จ๋าร ได้อู้จ๋า ได้บอกกล่าวหื้อหมู่เฮาตังหลาย ซึ่งเป๋นอุทาหรณ์ของความบ่ประมาท ศรัทธา ตี้เปิ้นบ่หื้อเฮาประมาท เพราะว่าความต๋ายจะมาเถิงเวลาใด บ่มีใผฮู้ได้ บ่มีนิมิตหมาย ว่าจะต๋ายวันนี้ จะต๋ายวันพูก จะต๋ายด้วยโรคอะหยังนะ วันใด เวลาใด ตี้ใด บ่มีนิมิตเครื่องหมายหื้อใผได้ฮู้นะ นอกจากพระอรหันตเจ้าเท่านั้นตี้เลือกได้ จะนิพพานตี้ไหน พระอรหันต์อยู่เหนือวิสัยปุถุชนเนาะ ถ้าความต๋ายตี้เปิ้นบ่หื้อเฮาประมาท อย่างในเรื่องนึ่งตี้เกิดขึ้นในอดีตเนาะ เมื่อในครั้งอดีตสมัยเมื่อพระพุทธเจ้าของเฮาได้อยู่ตี้กรุงสาวัตถีนะ ศรัทธาญาติโยม ก็มีศรัทธาญาติโยมไปฟังธรรม ไปปฏิบัติธรรมตวยนะ ทุกค่ำทุกคืนนะ ฟังธรรมกั๋นตั้งแต่หัวค่ำยันรุ่งสางสว่างแจ้งนะ ศรัทธา ปฏิบัติกั๋นตั้งแต่หัวค่ำยันรุ่งสางสว่างแจ้ง มีอุบาสกคนนึ่งจื้อว่านายมหากาฬนะ เป๋นอุบาสกผู้เถิง ผู้มีดวงต๋าหันธรรมแล้ว เป๋นพระโสดาบัน อุบาสกคนนี้ก็ถือว่าได้สัมผัส ได้เข้าสู่กระแสตี้จะเข้าเป๋นผู้ตรัสรู้ในปายหน้าแล้วนะ ต้านเป๋นพระโสดาบัน โสดาบันนี่แปลว่าเข้าสู่กระแสของก๋านหันธรรม คนอย่างนี้บ่ตกไปสู่ตี้ชั่วแหมแล้ว บ่กลับไปทำความชั่วแหมแล้วนะ ศรัทธา ถ้าเป๋นพระโสดาบันนี่ เนี่ย บ่มีโอกาสตี้จะกลับไปทำความชั่วแหมแล้ว มีแต่จะเดินทางไปสู่พระนิพพานอย่างเดียวนะ เหมือนกับว่าคนตี้เข้าลู่วิ่งแล้วนะ ลู่วิ่งของความตี้จะไปสู่นิพพาน แต่ว่าคนอย่างหมู่เฮานี่บางเตื้อเข้าๆ ออกๆ เนี่ย เดี๋ยวก็อารมณ์ดีปฏิบัติธรรม เดี๋ยวก็บ่ใส่ใจ๋บ่สนใจ๋ ถ้าอย่างนั้นยังห่างไก๋กำว่าโสดาบันเยอะ ศรัทธา มหากาฬอุบาสกนี่เป๋นโสดาบันตี้ได้ไปฮักษาอุโบสถศีล แล้วก็ฟังธรรมอยู่ตลอดนะ ในราตรีนั้นทุกวันอุโบสถ นี่เปิ้นบ่ประมาท ศรัทธา วันอุโบสถนะ ทุกวัน 15 ค่ำนะ 14 ค่ำ 15 ค่ำ วันอุโบสถเปิ้นต้องไปปฏิบัติตี้วัด ตั้งตลอดตั้งแต่หัวค่ำเถิงยันสว่าง ก็อยู่มาคราวนึ่งนะ พอจวนจะสว่างรุ่งสางแจ้งใส ต้านฟังเทศน์ตั้งแต่หัวค่ำแล้ว พอสว่าง พอปฏิบัติธรรมฟังมาจ๋นเถิงสว่าง ทุกคนก็ได้แยกย้ายกั๋นไปทำภารกิจต่างๆ ของใผของมัน อุบาสกก็มีหลายคน บ่ใจ้เต้าแต่เปิ้น คนนั้นไปกวาดนู่นกวาดนั่นกวาดนี่ บางคนก็ไปล้างหน้าล้างต๋า ไปทำกิจกรรมส่วนตั๋วของใผของมัน ตั๋วของอุบาสกนี้นะ ก็แยกก๋านเรียบร้อยแล้วนะ เก็บตี้หลับตี้นอน อย่างตี้กวาดสถานตี้ตี้เดินจงกรมนะ ปฏิบัติธรรมเรียบร้อยแล้วก็ได้ออกไปล้างมือล้างไม้ล้างหน้าล้างต๋าตี้สระโบกขรณีหน้าวัด พวกจาวบ้านในขณะนั้น ในค่ำคืนตี้ผ่านมานั้น ปรากฏว่ามีโจ๋รมาปล้นนะ ศรัทธา เอ๊ะ อากาศจะใดเจ้าๆ นี่สีฮ้อนนะ อากาศยังเจ๊าอยู่ ต๋อนเจ๊ายังอากาศสีฮ้อน ศรัทธา เดี๋ยวล่างฝนจะตกอะ เอ๊ะ ก็ว่าเดินตะกี้ทำหื้อฮู้สึกฮ้อนนะ อ่ะ ศรัทธา ค่ำคืนนั้นเองนะ คืนตี้ผ่านมาเนี่ย ศรัทธาญาติโยม ปรากฏว่ามีโจ๋รมาปล้นบ้านเศรษฐีตี้อยู่ในละแวกใก้เคียงแถวๆ นั้น ก็ก๋านปล้นครั้งนี้นี่ ปรากฏว่าโจ๋รนี่ทำ ทำเข้าของตก ศรัทธา ทำเข้าของตกนี่ หอบของลุ้มปุ้มปั๊มออกมา เข้าของตก เสียงดังสนั่นหวั่นไหวนะ ก็ทำหื้อคนในบ้านของเศรษฐีนั้นตื่นขึ้นมา ก็ตี๋เกาะเคาะร้องเปล่านะ แจ้งกั๋นหื้อทราบ ว่าเดี๋ยวนี้ขณะนี้มีโจ๋รปล้นอยู่ จ้วยกั๋นจิม จ้วยกั๋นไล่ยับไล่จับอยู่ โจ๋รพอได้ยินเปิ้นตี๋เกาะเคาะร้องประกาศกล่าว หื้อไล่จับโจ๋รก็ปากั๋นวิ่งไปคนละทิศละตาง นะ เอาทรัพย์จ้งหั้นจ้งนี่พ่อง เพราะกั๋วบ่ตันจวนตั๋วแล้วนะ ทำเป๋นแต่งตั๋วเป๋นจาวบ้านนะ เดินไป มันก็ปลอมกั๋นนะเนาะ ปลอมโจ๋ร ปลอมเป๋นจาวบ้านเดินไป คนก็บ่ฮู้ละ บางคนก็ล่นตวยจาวบ้านไปไหน ไหน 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 เอาทรัพย์ขว้างเสร็จแล้วก็บ่ฮู้ใผเป๋นโจ๋รเป๋นจาวบ้าน มีโจ๋รคนนึ่งล่นไปตังวิหาร ตังวัดนะ ตังวัดเชตวัน ศรัทธาญาติโยม ล่นไปตังวัดนั้นแล้วก็หันจวนตั๋วแล้ว เลยเอาทรัพย์ตี้ได้มานั้นจ้งไว้แถวใก้ๆ แถวนั้น เพราะว่าตั๋วเองจะกลับมาเอาทีหลังนะ หลบซ่อนอยู่นะ ซึ่งในขณะนั้นตี้บอกว่าอุบาสกออกมาล้างมือล้างไม้ตี้สระโบกขรณีนั้น ก็บ่อยู่บ่ไก๋จากทรัพย์นะ ทรัพย์ตี้โจ๋รปล้นมาแล้วเอาขว้างไว้นั้น ขณะนั้นเองชาวบ้านก็กรูกั๋นเข้ามา มาไล่ทรัพย์โจ๋รคนนั้นมา แล้วก็มาหันทรัพย์นะ หันนั้น หันทรัพย์ตี้ปกห่อปกหยังและตี้ทิ้งอยู่ตรงนั้น แล้วก็หันอุบาสกอยู่ใก้ๆ นั้นน่ะ ศรัทธา ล้างมืออยู่ โอ้โห หมอนี่โลนี่ หมอนี่โลนี่ บ่ว่า บ่หื้อฮู้ตั๋วเลย ศรัทธา วิ่งเข้าไปปากั๋นล้อม แล้วก็บุบตี๋นะ บุบตี๋ บุบตี๋ เข้าใจ๋ว่าอุบาสกเป๋นโจ๋ร บุบตี๋จ๋นต๋ายคำมื้อ ศรัทธาญาติโยม เอามีดเอาหยังเข้าตั้งเข้าแตงนะ อุบาสกนี่บ่ตันตั้งตั๋วเลย อ้าปากบ่ตันเลย ศรัทธา ค้อนบ่ฮู้มาจากไหน มีดฟ้านาปืนมาจากไหนบ่ฮู้ ลุมกระหน่ำเข้ามา ต๋ายคำเตี้ย ศรัทธา ต๋ายคำเตี้ย บ่ได้ดิ้นได้ต้วงสักอย่าง แล้วหมู่จาวบ้านก็ปากั๋นเอาทรัพย์นั้นกลับไป คนสมัยก่อนฆ่ากั๋นง่ายต๊ะเนาะ ศรัทธา หน้าตี้จะล้อมจับเปิ้นได้ก็ปอกะ อันนี้บุบตวย แตงตวย ฆ่าเอาจ๋นต๋าย เออ ต๋ายเลยอะเนาะ เอาต๋ายเลย ฆ่าทิ้งไว้ในตี้นั้น ศรัทธา ต๋อนสายมา สายมาแล้วนะ สว่างแจ้งใสแล้ว ก็ภิกษุสามเณรไปบิณฑบาต ก็เดินผ่านตรงนั้นพอดี โห ศรัทธาญาติโยม อันนั้นอะหยังนะ อุบาสก ฮะ ฟังธรรมคืนฮุ่งแล้วอย่างใดนี่ มาโดนบุบ โดนตี๋ โดนฆ่า โดนตี๋นี่เนี่ย ศรัทธา พอได้ปบหันอย่างอั้นก็ไปกราบทูลพระพุทธเจ้า พระพุทธเจ้าว่า อุบาสกนั้นฟังธรรมตลอดคืน ต๋อนเจ๊าออกไปกำเดียวโดนเขาฆ่าต๋าย พระองค์เหย ว่า ออกไปต๋าย เอา เป๋นก๋านต๋ายตี้บ่สมควรอย่างยิ่ง ก็อู้กั๋นสืบๆๆๆ ไปว่า โอ้ เป๋นไปได้จาใด เปิ้นฟังธรรมตลอดคืนนี่ แล้วใผไปฆ่าเปิ้นนี่ ฆ่าเปิ้นอย่างใด ฆ่าเปิ้นเนี่ยอย่าง ศรัทธา น่ะ เป๋นก๋านต๋ายตี้บ่สมควรอย่างยิ่ง มาบ่สมควรกับคนดี คนดีอย่างอี้บ่น่าจะต้องมาต๋ายแบบนี้นะ อย่างหมู่เฮาก็เข้าใจ๋อย่างอั้นเหมือนกั๋นเนี่ยเนาะ ศรัทธา ไปวัดคืนฮุ่งอะ ปฏิบัติคืนฮุ่ง ทุกวันอุโบสถอะ ใผก็ฮู้ก็หันอี้นะ แล้วจาใดว่ามาถูกฆ่าต๋ายอย่างอั้น เกิดข้อสงสัย เกิดความสงสัย แต่แต่ละคนก็บ่ได้หันเหตุก๋ารณ์ ว่ามันเป๋นอย่างใดเถิงได้ถูกฆ่าต๋าย แต่พระพุทธองค์เมื่อตรวจดูแล้วก็ฮู้ทุกอย่างทุกประก๋านละ นะ โดยต๋าทิพย์ของพระองค์ อตีตานะ อดีตญาณนะ อตีตาคณังสญาณ ญาณตี้ย้อนระลึกไปเถิงอดีตก็ฮู้เลยว่า อ๋อ เป๋นอย่างอี้อย่างอี้นะ ศรัทธา พระพุทธองค์ฟังคนตังหลายได้อู้ได้จ๋ากั๋นอย่างนั้น ก็บอกว่าจริงอยู่เนาะ ก๋านต๋ายของเขาในจาตินี้บ่สมควรอย่างยิ่ง เพราะเขาเป๋นคนดีมาปฏิบัติธรรม บ่ควรตี้จะมาต๋ายอย่างนี้นะ แต่ว่าก๋านต๋ายของเขานั้นสมควรกับกรรมตี้เขาทำไว้แต่จาติก่อนว่า ศรัทธา นี่ อี่ป้ออี่แม่ ไป อย่างเฮาได้ฟังข่าวอย่างต่างๆ นี่นะ ฟังข่าวว่าคนนั้นถูกฆ่า คนนี้ถูกฆ่า เป๋นคนดีนี่ ทำไมต้องมาต๋ายอย่างนี้ ต้องมาถูกกระทำแบบนี้ บางครั้งเฮาหันข่าว ฟังข่าวแล้วสลดหดหู่ใจ๋ เด็กน้อยคนนึ่งแต๊ๆ นะ เอาเปิ้นไปฆ่าไปหยังนะ ศรัทธา แล้วก็อย่างวันก่อนเนาะ เรื่องราวของน้องหมาไซบีเรียน่ะ บุบตี๋เปิ้น ปอเอาน้ำมันราดเผาเปิ้นนะ สุดท้ายฮักษาบ่ได้ก็ต๋ายไปเหีย เอ้า ทำหื้อคนว่า ทำไมจิตใจ๋มันโหดร้ายเหลือเกิน ทำไมมันเถิงเกิดขึ้นกับสัตว์อย่างอี้ สัตว์ตั๋วนี้เป๋นสัตว์ตี้บ่เกยทำร้ายอะหยังใผ หมาพันธุ์นี้บ่ใจ้ได้สวกได้ง่ายหยัง ทำไมคนตี้ได้ฆ่าเขาเถิงได้โหดร้ายขนาดนั้น แต่หลายๆ เรื่อง หลายๆ คดีเนาะ หลายๆ เหตุก๋ารณ์นี่ เฮาก็มากึ๊ดว่า โอ้ ทำไมเถิงเป๋นอย่างนั้น คนดีๆ แต๊ๆ ต้องมาต๋ายอย่างอี้ บ่เหมาะบ่ควรเลย เฮาบ่ฮู้บุพกรรมเปิ้นในจาติก่อนเนาะ เฮาบ่ฮู้ว่าจาติก่อนเปิ้นทำอะหยังไว้ เปิ้นเยียะอะหยังไว้พ่อง ตี้มันเถิงทำหื้อชาตินี้นะ เถิงได้เป๋นอย่างนี้ อย่างในเรื่องนี้พระพุทธองค์ทรงทราบว่าอดีตชาติคนคนนี้ได้ทำอะหยังไว้ก่อน พระองค์จึงได้ตรัสว่า ก๋านต๋ายในจาติของเขา ในจาตินี้ของเขานี้ ต๋ายแบบนี้บ่สมควรจริง แต่ว่าสมควรกับกรรมตี้เขาทำไว้แต่ชาติก่อน คือในชาติก่อนปู๊นเมินแล้ว ศรัทธาญาติโยม เมินบ่ฮู้กี่ร้อยปี๋ กี่ปันปี๋ล่วงมาแล้วตี้เขาเกิดเป๋นมนุษย์นั้นนะ ก็คือในชาติก่อนเนี่ยเขา อุบาสกคนนี้เกิดมาเป๋นนายด่านนะ เป๋นนายด่าน ถ้าเดี๋ยวนี้ก็เป๋น ตม. ตำรวจตรวจคนเข้าเมืองนะ หัวหน้าตำรวจตรวจคนเข้าเมือง เป๋น ตม. มีหน้าตี้ในก๋านฮับส่งคน ฮับส่งคนเข้ามาในบ้านในเมือง นะ ศรัทธา ส่งคนมา ตี้เข้ามาในเมืองนั้นนะ หื้อข้ามล่วงในตี้ตี้มีโจรชุกชุม เปิ้นก็ส่งคนบ่หื้อไปถูกโจ๋รเขาปล้นเขาหยังต่างๆ เนี่ย เปิ้นมีเส้นตาง เปิ้นเป๋นนายด่านเนาะ แต่อยู่มาวันนึ่งนะ มีบุรุษคนนึ่ง ได้มาก๊าขายในเมืองนั้น มาพร้อมกับภรรยาสาวสวย นั่งในเกวียน ขับมาเถิงในบริเวณด่านตี้นั้น พอนายด่านคนนี้ อำมาตย์คนนี้ได้หันสตรีนางนี้ผู้เป๋นภรรยาของคนขับเกวียนนั้น ก็กึ๊ดอยากจะได้นางมาครอบครอง น่า ใค่ได้เมียเปิ้นล่ะ ศรัทธา ใค่ได้เมียเปิ้น เมื่อใค่ได้เมียเปิ้นก็ออกอุบายกึ๊ดในใจ๋นี่ อกุศลกรรมตี้มันเกิดขึ้นนะ ศรัทธา กิเลสตัณหานี่มันเร็วนะ ความกำหนัดราคะตัณหานี่อยากได้ของเปิ้น อยากได้เมียเปิ้นเนี่ยอย่างใด กึ๊ดปุ๊บปั๊บเลย กึ๊ดวางแผนว่าจะทำอย่างนี้อย่างนี้ ทำอย่างใด ศรัทธาญาติโยม เวลากลางคืนนะ ก็ได้หื้อคนเอาแก้วมณีไปลักซ่อนไว้ในเกวียนของบุรุษคนนั้น บุรุษคนนั้น แล้วก็หลับตลอดคืนนะ แจ้งบ่าเจ๊ามา ศรัทธาญาติโยม ก็บอกประกาศออกไปนะ ว่าบ่าเดี่ยวนี้มีโจ๋ร มีโจ๋รเข้ามาในบ้านในเมืองของเฮา ตะคืนได้มาโจรกรรมของในบ้านไปหลายอย่าง นึ่งในนั้นนะ ก็คือแหวน คือแก้วมณีอันมีค่าของตระกูลตี้สะสมเก็บไว้มาเมินนานได้หายไป บ่าเดี่ยวนี้ปิดด่าน อาจจะตรวจทุกคน ล้อเกวียนทุกกั๋นตี้เข้ามา เพราะกู้เตื้อมันยังบ่หาย วันนี้มาหายนี่ทุกคนเป๋นผู้ต้องสงสัยหมดเนาะ ตี้อยู่บริเวณนี้ โอ้ เดือดร้อน นายเกวียนตังหลายตี้ไปก๊าขายนะ ศรัทธา เปิ้นบ่หื้อเข้าไปในเมืองเตื้อนะ ก็บ่ได้ขายหยังก่านะ เปิ้นจะตรวจก่อน จ๋ำเป๋นหื้อเปิ้นตรวจ ศรัทธาญาติโยม จ๋ำเป๋นหื้อเปิ้นตรวจ ก็ตรวจไปตรวจมาเนี่ย ก็มันเอาไปซ่อนไว้อะเนาะ ศรัทธา ไปเถิงเกวียนของบุรุษคนนั้น ผู้มีภรรยาสวยงามนั้น ก็ไปปะแก้วมณีซุกซ่อนอยู่ในเกวียนนั้นนะ หา ปะแล้ว เจ้านาย ปะแล้ว ปะแล้ว อี้หลอ ก็บ่าตี้เอาไปซ่อนนั้นน่ะ บ่าตี้เอาไปซ่อนนะ มันว่าปะแล้ว ปะแล้ว เอี้ย ปะแล้ว ปะแล้ว คนก็แตกตื่น ไอ้นั้นก็ตกใจ๋กับนายเกวียนเนี่ย เอ๊ะ เป๋นไปได้อย่างใดนี่ เฮาบ่ได้ไปไหนสักตี้นี่ แต่ว่าฮู้ในใจ๋เลยละว่า โอ้ คงจะเป๋นเรื่องราวนี้ เฮาถูกใส่ร้าย เฮาถูกใส่ร้ายแน่นอน แล้วก็กึ๊ดว่า โอ้ ภัยตี้เกิดขึ้นกับเฮานี้ คงจะเกิดขึ้นเนื่องจากก๋านตี้เฮามีภรรยาตี้สวยงาม เป๋นตี้หมายปองของเขาแน่นอน แต่บ่สามารถจะบอกใผได้ ศรัทธา บ่สามารถจะแก้ตั๋วได้ เพราะจ๋ำนนด้วยหลักฐาน กำว่าจ๋ำนนด้วยหลักฐาน บางครั้งเป๋นหลักฐานตี้เปิ้นแต่งหลักฐานเนี่ย ศรัทธา อย่างตี้เฮาได้ยินข่าวว่า คนนั้นคนนี้โดนจับเนี่ย โดนซุกเนาะ ซุกหยัง ซุกยาก้า ซุกอะหยังต่างๆ นี่ เปิ้นมีหลักฐาน พอมีหลักฐาน มีได้ของตี้เป๋นพยาน เป๋นหลักฐานได้ เปิ้นก็เอาไปเป๋นคดีกับเฮาได้ ในเรื่องนี้ก็เหมือนกั๋น เขาก็ได้หลักฐานก็คือแก้วมณีตี้อยู่ในล้อในเกวียนของบุรุษคนนี้ เมื่อได้หลักฐานเรียบร้อย เปิ้นก็จับ เข้าไปจับ ศรัทธา ไปจับนายเกวียนคนนี้ แต่ว่าบ่จับเมียเน่อ ส่วนภรรยาของเขาเอาไปพักตี้บ้านเฮาก่อน จ๋นกว่าคดีจะสิ้นสุด ถามไปว่าสารภาพ เธอจะสารภาพก็เอาไปเค้นถาม บ่สารภาพก็บุบเปิ้น ศรัทธา เปิ้นบ่สารภาพก็ตี๋มือ ตี๋แข้งตี๋ขา ตี๋มือจ๋นแตก ตี๋แข้งขาจ๋นหัก เอาฮับสารภาพก็บ่ฮับ บ่ฮับ ผมบ่ได้ทำ บุบจ๋นตี๋เปิ้น บุบตี๋เปิ้นจ๋นเปิ้นต๋าย ศรัทธา เพราะมีเจตนาตี้จะหื้อเปิ้นต๋าย อันนี้เปิ้นเรียกว่าก๋านบังคับ ขืนใจ๋ผู้ต้องหานะ ผู้ต้องหา เปิ้นอธิบายอย่างใดก็บ่ยอมฟัง เพราะเขาฮู้อยู่ว่าสิ่งตี้เขาทำนี้มีความประสงค์อะหยังเนาะ เขาจะต้องก๋านหื้อหมอนี้ต๋าย ถ้าหมอนี้ต๋ายก็จะได้ครอบครองภรรยา สุดท้ายนายคนนี้ก็ต๋ายไป แต่เรื่องก๋านตี้ซ้อมนายคนนี้ต๋ายนั้นนะ บ่ได้บอกหื้อผู้เป๋นภรรยา บอกหื้อเปิ้นเพียงแต่ว่า โอ้ สอบสวนอยู่ คงจะตกใจ๋ ใจ๋คงจะน้อยนะ บัดได้เสียชีวิตไปแล้ว ก็เลยหื้อเขาจัดก๋านต๋ามประเพณีไปแล้วเนาะ น้องหญิงเธอ บัดเดี๋ยวนี้เป๋นตั๋วคนเดียวจะไปไหนก็ลำบากแล้ว อยู่กับอันอำมาตย์ตี้นี่เนาะ บ่ต้องไปตี้อื่นแล้ว จะเลี้ยงดูปู่เสือดูแลเป๋นอย่างดีว่ะ นี่ศรัทธา วิธียึดเอาเมียเปิ้นมาเป๋นเมียตั๋วนะ นี่ จาติก่อนนี้ทำกรรมนี้ไว้นะ ศรัทธาญาติโยม จาติก่อนนี้อุบาสกคนนี้ กาละอุบาสกเนี่ย เป๋นนายด่านน่ะ เป๋นนายด่าน เป๋นเสนาอามาตย์ตี้เฝ้าด่าน ได้ทำกรรมอันบ่เหมาะสม กรรมอันบ่ควร จึงเป๋นวิบากกรรมตี้ติดตั๋วของเปิ้นมานะ ได้รับ ต๋ายไปตกนรกอเวจีเป๋นเวลาเมินนานนะ ได้ถูกก๋าปากเหล็กปากตองจิกหน้าจิกต๋าจิกของสำคัญ โดนแตงโดยเหลานะ โดนแตงโดยเหลา เพราะว่าเป๋นจู้กับไปแย่งคนของรักของชอบใจ๋ของคนอื่น ไปหลอกลวงผู้อื่น แล้วไปฆ่าผู้เป๋นสามีของเปิ้นตวยนี่ จึงทำหื้อเขาไปตกนรกอเวจีเป๋นเวลาเมินนาน ป๊นจากนรกอเวจี มาเป๋นเกิด เกิดเป๋นคนจาติใดก็ต๋าม ถูกเขาฆ่าทุกชาติ จ๋นมาเถิงชาตินี้เป๋นชาติตี้ 100 โด อี่ป้ออี่แม่ตังหลาย เป๋นชาติตี้ 100 แล้วนะ 100 ชาติ พระองค์ก็ตรัสว่าบาปกรรมตี้ทำไว้ย่อมจะต๋ามย่ำยีผู้ตี้กระทำนั้น หื้อตกไปสู่อบายทั้งสี่ อบายทั้งสี่ นรกนะ นรก อสุรกาย เปรตวิสัยนะ ศรัทธาญาติโยม สัตว์เป๋นสัตว์นรก เป๋นตกอยู่ในอบาย ไปเป๋นเปรต ไปเป๋นเปรต เป๋นสัมภเวสีตังหลาย อันนี้คือกรรมตี้เฮาทำไว้นะ มันจะต๋ามย่ำยีเฮาอย่างนี้ นี่ต๋าย ความต๋ายบ่มีนิมิต บ่มีเครื่องหมายนะ บางครั้งบางทีเฮาว่า โอ้ มันบ่เหมาะกับเขาเลย บ่น่าจะมาต๋ายฮ่อมนี้เลย ทำไมเถิงมาต๋ายแบบนี้เนี่ย หลายเรื่องเนาะ ในพระสูตรตี้เป๋นเรื่องลักษณะทำนองนี้นะ อย่างพระอุทายีเนาะ อย่างพระอุทายี กาลุทายี พระอุทายีเนี่ย ตี้อันงัวโจรต๋ายนะ ศรัทธา เขาก็ว่า โอ้ เปิ้นก่ำลังเซาะผ้าจะมาบวช บ่น่าจะต้องมาต๋ายอย่างอี้เลย อันนั้นเป๋นพระอรหันต์แล้วนะ ศรัทธา ขนาดเป๋นพระอรหันต์แล้ว บรรลุธรรมแล้ว จะบวช บ่ตันได้บวชสักกำ มีงัวล่นมาจากตี้ไหนบ่ฮู้ ขวิดทีเดียวเสียบเข้าหัวใจ๋ต๋ายเลย นั้นก็บุพกรรมของเปิ้นในอดีตชาติ ก็ทำแบบเนี้ยนะ ทำแบบอุบาสกคนนี้ในอดีตชาตินั่นแหละนะ ไปข่มขืนผู้หญิงเปิ้น แล้วก็ไปฆ่าเปิ้นต๋ายอะ ผู้หญิงคนนั้นเกิดมาเป๋นนางยักษิณี หรือว่าเป๋นสัตว์ตี้สามารถฆ่าภิกษุรูปนี้นะ มาตลอดเกือบจะ 100 ก็เถิง 100 ชาติ ศรัทธาญาติโยม จ๋นชาติสุดท้ายนี่กลายเป๋นงัวมาขวิดต๋ายนะ แม้กระทั่งจะ คือนิพพานอยู่แล้วอะนะ ยังโดนแบบนี้ อี่ป้ออี่แม่ตังหลาย กรรมตี้เฮาได้สร้างไว้แต่อดีตก็มีผลในมาเถิงปัจจุบันเนาะ ฉะนั้นเฮาหันอะหยังก็แล้วแต่เอาใจ๋เป๋นก๋าง เพราะเฮาบ่ฮู้ตี้มาตี้ไป อดีตเก่าปะก่อนเป๋นอย่างใดนะ แต่ก็คือมีธรรมะสังเวช บ่ได้ไปสะใจ๋ บ่ได้ไปสนับสนุนในก๋านทำทารุณกรรมอะหยังต่างๆ บ่ได้ยินดีกับก๋านต๋ายของคนอื่นเนาะ สลดใจ๋สังเวชใจ๋ แต่หื้อได้มองในเรื่องของกรรมนะ ก๋านกระทำแต่อดีตชาติเปิ้นอาจจะเป๋นอย่างนั้นนะ เถิงได้มาฮับกรรมในชาตินี้ อ้าว ศรัทธาญาติโยม ฟังมาเถิงตรงนี้แล้ว ผ่อเวลาแล้วก็ใก้เวลาตี้จะหื้อศรัทธาญาติโยมได้โทร แต่ก่อนอื่นก็ขออนุญาตนะ เนื่องจากตี้ผ่านมาอาตมาได้ประกาศเรื่องก๋านตี้เปิ้นจะสร้างพระธาตุเจดีย์ สถูปเจดีย์ อีกองค์นึ่งตี้ดอยอินทนนท์ ปัจจุบันนี้มีแล้วสององค์นะ ก็คือพระธาตุพระมหาธาตุเจดีย์ ณ พระเมทนีดล เฉลิมพระเกียรติป้อหลวงนะ รัชกาลตี้ 9 สร้างเมื่อปี๋ 2530 และอีกองค์นะ เฉลิมพระเกียรติพระนางเจ้าพระบรมราชินีนาถ สร้างเมื่อปี๋ 2535 เดี๋ยวนี้นะ เปิ้นจะสร้างอีกองค์นึ่ง เริ่มต้นตั้งแต่วันจะเริ่มลงจอบแรก หรือว่าเริ่มโครงก๋านนี้ในวันตี้ 4 หลังวันมาฆบูชา 1 วัน ในวันตี้ 4 เดือนมีนานี้ โดยก๋านระดมทุนจากพสกนิกรปี้น้องในพื้นตี้ก่อน หื้อเกียรติกับประชาชนในพื้นตี้ก่อนนะ พื้นตี้จังหวัดเจียงใหม่ พื้นตี้ดอยอินทนนท์อยู่จังหวัดเจียงใหม่ อำเภอใก้เคียงตี้ดูแลดอยอินทนนท์ร่วมกั๋นมา แม่แจ่ม จอมตอง ดอยหล่อ แม่วาง จะได้มีโอกาสเป๋นคณะแรกตี้ระดมทุนในครั้งนี้ ทุนในก๋านก่อสร้างนะ เจดีย์นี้ 500 ล้าน ศรัทธา เพราะว่าบ่าเดี่ยวนี้ เริ่มต้นโดยก๋านหื้อพุทธศาสนิกชนในสี่อำเภอได้มีโอกาสก่อน เพราะเป๋นเจ้าของพื้นที่ เป๋นตั๋วแทนพสกนิกรทั่วประเทศในก๋านได้เริ่มต้นก่อน บ่ได้เริ่มต้นจากเจ้าฟ้ามหากษัตริย์ หรือว่าตางส่วนราชก๋านก่อน จะเริ่มต้นจากภาคประชาชนก่อน เป๋นเกียรติอย่างยิ่งของพสกนิกรของประชาชน ของหมู่เฮาตี้ฮู้ข่าว อาตมาฮู้ข่าวจากก๋านตี้ได้ไปร่วมประชุมกับเปิ้น ติดต๋ามต้านอาจ๋ารย์พระครูอภิวัฒน์ไปร่วมประชุม ได้ฮู้ข้อมูลต่างๆ ก็ อู้ เกิดปีติใจ๋ว่าเฮาได้มีบุญมานั่งอยู่นี่ในฐานะตี้เป๋นผู้เข้าร่วมประชุม ก๋ำหนดเรื่องตี้จะจ้วยเหลือกั๋นนี้นะ เป๋นเกียรตินะ ของตั๋วเอง แล้วก็ตี้สำคัญก็คือในฐานะตี้ได้ไปนั้นก็คือในฐานะพระนักจัดรายก๋านของคลื่นสีขาว เท่ากับไปเป๋นตั๋วแทนคลื่นสีขาวได้ร่วมประชุมกับครูบาอาจ๋ารย์ ในก๋านประชุมเปิ้นก็บอกว่าจะมีก๋านทอดผ้าป่าในวันตี้ 4 เดือนมีนา กิจกรรมตี้จะทำแห่ครัวตาน แห่ผ้าป่าไปทอดถวาย หื้อเสร็จภายในเวลาประมาณ 10 นาฬิกา จากนั้นได้ฟังเทศน์เรื่องโอวาทปาติโมกข์ แล้วก็สวดเจริญสรรเสริญพระพุทธคุณอิติปิโส จากนั้นก็ถวายผ้าป่าแล้วก็ฉันเพล ศรัทธา เป๋นอันเสร็จพิธี ซึ่งอาตมาได้ประกาศไปว่าจะเป๋นสะพานบุญนำผ้าป่าไปร่วมทอดถวายในครั้งนี้ เป๋นตั๋วแทนคลื่นสีขาว แล้วก็จะเอาโรงทานของคลื่นสีขาวไป โรงทานก๋วยเตี๋ยวและโรงทานส้มตำ ก๋วยเตี๋ยว 1,000 ชุดนะ ส้มตำนี้ก็บ่ฮู้ได้สักเต้าใด ก็จะทำไปร่วมบุญในครั้งนี้ ก็มีศรัทธาญาติโยมตี้ทราบข่าวปุ๊บก็ฮ่ายฮอมมา แม่ครูเกษณี ชัยเทพนะ ฮ่อมโฮงตานมา 300 บาท แม่พิสมัย เขื่อนคำแสน ผ้าป่า 100 โรงทาน 100 แม่บัวรวย บุญวงศ์ บ้านโป่งขาม จากพะเยานะ ผ้าป่า 200 โรงทาน 300 แม่บุญไร พงพิง อำเภอฝาง ผ้าป่า 100 แล้วก็โรงทาน 100 ถวายไปหื้อหลวงปู่ดอย ถวายร่วมบุญกับยกเจ้าฟ้าหลวงปู่ดอยแหม 100 แม่คำมวล ทกุลกิจ เมืองพร้าว ร่วมบุญโรงทาน 300 แม่ละอ่อน อุ่นใจ ร่วมบุญผ้าป่า 200 นะ แล้วก็โรงทาน 100 แม่บัวผิน เรือนแก้ว โรงทาน 200 แม่บัวผิน เรือนแก้วนี้อยู่บ้านแหด ชัยมงคลนะ เมืองน่าน 200 แม่เอ้ย บ้านใหม่วังมน ผ้าป่า 100 โรงทาน 100 แม่บัวขี้ ทะโป แม่บัวเรียว แม่บัวลอย แม่ถนอม พ่อล่ม แม่วันเพ็ญ ร่วมบุญมา ฮอมกั๋นมา เปาะกั๋นมา 500 บาทนะ แม่บุญมี นำทิพย์ โป่งขาม พะเยา โรงทาน ผ้าป่า 100 โรงทาน 200 แม่มารยาท คำรบมิ่ง ผ้าป่า 200 โรงทาน 200 ถวายไปยอดจอมผ่อ 200 แม่สมศรี ระพิกุล ผ้าป่า 300 โรงทาน 200 แม่พิน โรงทาน 100 แม่นวล ยอดคำปัน ผ้าป่า 100 โรงทาน 100 แม่ศรีแพร พิภา เมืองน่าน ผ้าป่า 100 โรงทาน 200 แม่ฟองจันทร์ ผ้าป่า 100 แล้วก็โรงทาน 100 โยมน้องสมควร ใจน้อยนะ โรงทาน 300 แม่สมบูรณ์ วงแสน สำนักงาน 100 ผ้าป่า 50 บาท ก๋วยเตี๋ยว โรงทาน 50 บาท แม่ประพิน หน่อแก้ว ผ้าป่า 100 โรงทาน 100 แม่พ่อคำ แม่หลอง แม่หลอง ปงใจดี ผ้าป่า 100 แม่น้อยสงกรานต์ ผ้าป่า 100 แม่บัวเย็น จันทบ ผ้าป่า 100 นางสิริวัลย์ วงคำ ถวายร่วมบุญมา 200 นะ อันนี้ก็ถือว่าเอาไปร่วมกับก๋วยเตี๋ยว 200 เนาะ แล้วก็แม่เทียมตา ธิดานะ บ้านจอมปิงนะ จอมปิง ผ้าป่า 100 โรงทาน 100 หลวงปู่ดอย 100 น้องนงลักษณ์ ธิดา ผ้าป่า 100 โรงทาน 100 หลวงปู่ดอย 100 น้องนิตยา ปงทิ น้องนิตยา ปงทิยา ผ้าป่า 100 โรงทาน 100 แม่บุญสาย ปวงคำ พร้อมครอบครัว ผ้าป่า 100 โฮงทาน 60 แม่ย่าอุไรวรรณ อภิธัญญากร ผ้าป่า 100 โฮงทาน 100 แล้วก็ถวายส่วนตั๋ววันเกิดของเปิ้น ตะวาถวายมาแหม 1,000 ก็เอาไปฮ่วมกับสำนักงานนะ หื้ออี่แม่ได้บุญ แล้วก็แม่พัด แม่ย่าพัด วงศ์พรหมสายนะ ผ้าป่า 100 โฮงทาน 200 ผ้าป่า 200 โฮงทาน 200 แล้วก็ถวายไปตี้ม่อนจอมผ่อแหม 500 แม่เพ็ญศรีนะ แม่เพ็ญศรี หรือว่าแม่รอง เคหะลุน ร่วมบุญโฮงทาน 100 แม่คำศรียศ ร่วมบุญผ้าป่ามา 50 บาท แม่ปราณี เมืองมา บ้านนาแก้วตะวันตก ผ้าป่า 50 บาท ผ้าป่า 100 โฮงทาน 100 แม่คำศรียศนั้น อันผ้าป่า 50 บาท แม่จันทา แม่จันทา นันทิสิงห์ บ้านศรีเจริญนะ ผ้าป่า 100 โฮงทาน 100 แม่กาบแก้ว ศรีอินทร์แก้ว ผ้าป่า 100 แม่เพ็ญ ณ ลำพูน หลวงปู่ดอย 100 ผ้าป่า 100 โฮงทาน 100 แม่พลอย วงศ์ปะละนะ ผ้าป่า 100 โฮงทาน 100 แม่เหรียญ ทาตายุ ผ้าป่า 100 โฮงทาน 100 แล้วก็ครอบครัวชัยคันธานะ ร่วมบุญมาแหม 200 บาท ผ้าป่าดอยอินทนนท์ ก็ขออนุโมทนาบุญ ขอบคุณเป๋นอย่างสูง เอาละ ปั๋นเวลาหื้อศรัทธาญาติโยมเข้ามา ก็คงสัก 5 นาทีนัก สักสี่ห้าสายเนาะ ตะกี้ก็ฮับไปแล้วช่วงนึ่ง 0808844173 0808844173 เน้อ ศรัทธาญาติโยม โทรกั๋นมาได้ โทรได้แล้ว ตะกี้ปิดเคียงไว้ ถ้าปิดไว้ เวลาจัดรายก๋านอยู่ ก็คนนั้นโทรมา คนนี้โทรมา เลยปิดไว้เนาะ ปิดไว้ก่อน ก่อนตี้จะเปิดสาย พอเปิดสายก็เปิด นมัสการค่ะหลวงพ่อ กระแต นมัสการค่ะหลวงพ่อ หลวงพ่อสวดข้ามบทสุปฏิปันโน เออ สาธุเน้อ สาธุ สาธุ เป๋นประจ๋ำอะเนาะ ศรัทธา เออ ศรัทธาตี้ฮู้ตันก็สวดเอาเนาะ โยมเปิ้นแจ้งมา ขอบคุณมากๆ ถวายความเคารพครับตุ๊ลุง ตื่นแล้ว บิณฑบาต อากาศดีไหมยาย ฝนตกไหมเนี่ย ไม่ตกครับตุ๊ลุง อ๋อ นี่ปล่อยๆ ไม่หนัก เป็นน้ำค้างเปล่าไม่รู้ อ๋อ เหรอฮะ จ้ะ เหลือ 5 นาทีอาจารย์ จ้า สาธุครับลุงครับ ไหว้สาครับ ครับผม แม่เพ็ญคนสู้ชีวิต ไหว้สาเจ้าแล้วมานะ จ้า แสงไฟสว่างกาย แสงธรรมะสว่างใจ สว่างกายและแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ฟังชัดเจนนี่ก็สายเด้อ ถูกต้องเลยเด้อ แม่จันทานันทิสิงห์นะเจ้า อ๋อ เจ้า แม่จันทานันทิสิงห์เนาะ จ้า เจ้า จ้า เจ้า อันนี้สายงานของแม่เพ็ญ จ้า ขอบคุณนะแม่เพ็ญ สายงานของแม่เพ็ญ แม่เพ็ญเป๋นสะพานบุญเนาะ ร่วมกั๋นนะ อันนี้ก็จะเอาไปเปาะฮอมกับท่านอาจารย์ใหญ่พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อเนาะ ซึ่งในนามของเฮานี้ก็เป๋นในนามของคลื่นสีขาวเนาะ คลื่นสีขาวเพื่อชาวประชา ร่วมกับคณะของครูบาอาจารย์ ตางอำเภอดอยหล่อ ปี้น้องตางจอมตองก็ฮอมนี่นี่ จอมตองนี่แม่ละอุ่น แม่ละอ่อนอุ่นใจนี่ อยู่จอมตองก็ฮอมมานี่เนาะ ก็ถือว่าเป๋นก้อนเดียวกั๋นนะ ศรัทธา พอไปเปาะกั๋นตางบนเนี่ยก็ของใผเป๋นของใผ ก็ไปเปาะกั๋น ก็รวมกั๋นเป๋น ตะฮือบ่สำคัญ เพียงแต่ว่าได้ร่วมนะ ได้ร่วมบุญกับเปิ้น เป๋นปฐมฤกษ์ วันนึ่งเนี่ย ในอนาคตไปหน้า เมื่อพระธาตุเจดีย์สร้างไปสร้างเสร็จแล้ว เฮาคนนึ่ง ถือว่าได้มีโอกาสในก๋านสร้างบุญกับครูบาอาจ๋ารย์เปิ้นเนาะ เป๋นบุญใหญ่ ฮับศักราชใหม่ปี๋นี้เนาะ โยมน้องสมจิต ก๋วยเตี๋ยวแม่ย่าเลียบ มากับของสมจิต อินทวิจิตร 10 กิโลนะ เอาก๋วยเตี๋ยวหอม 10 กิโล สาธุเน่อ บุญฮักษา เปิ้นจะเอาส้มตำไปตวยเนี่ย โยมน้องสมจิต ส้มตำ ตำมะม่วงนะ ตะวานี้ตำมาถวายตี้นี่ โอ้ ใจ๊ได้ อร่อยนะ เอาละเนาะ ศรัทธาญาติโยม อู้จ๋ากั๋นไปมา โอ้ มาแหมสาย แม่ทองสุข ศรีที่นิ้ว ปี้น้องนาดงใต้ เจ้า ฟังอยู่ ฟังอยู่ ฟังกับใผ เดี๋ยวนี้ฟังในตี้นอน ฟังกับจะกิ๋ม แม่จ๋ายมาต๋อนเดียวกั๋นแม่ เจ้า มาเข้าบ่าเดียวอะ เออ ม่วนขาวโจ้โพ่อยู่กรุงเทพฯ แล้ว เจ้า มาเมื่อใดบอกจิมเน่อ เจ้า เออ สาธุ เจ้า ไหว้สาเจ้า ปี้น้องนาดู่ นาดง นากว้าง นาฟานเน่อ นาดู่ นาดง นากว้าง นาฟาน บ้านดอนไฟนะ ได้ติดต๋ามตลอดนะ บ้านนาบงเน่อ กึ๊ดเติงหากั๋นตลอด ได้ร่วมบุญร่วมกุศลกั๋นมาโดยตลอด ปี้น้องบ้านใหม่ตวยนะ ปี้น้องบ้านใหม่ โยมน้องดงรัก โยมแม่ลอง โยมแม่พิมพ์ อ้าว อยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ ศรัทธาญาติโยม เดินทางมาเถิงตรงนี้แล้ว เวลาจะหมด จะหมดเวลาแล้ว ขออำนวยปอนศรัทธาญาติโยมตังหลาย อยู่ดีมีสุข อายุมั่นขวัญยืน มั่งมูลตุ้นเต๊าเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง